އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތުޅާދޫ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ހަވަނަ މެޗަށް މަރުޙަބާ. މިއަދު މެޗުގެ ބައްދަލުކުރާނީ ޓާގެޓް ފުޓްބޯޅަ ޓީމް އަދި އަލް ސްޓްރައިކާ. މިއަދުގެ މެޗުގެ ޝަރަފްވެރި މެހުމާނަކީ ބާ ތުޅާދޫ ރަންފަސް ޔޫސުފް ޢުމަރު. ދެ ޓީމުގެ ކުޅުންތެރިން ރޮސްޓްރަމް ކުރިމަތީގައި ތިބުމަށް ދަންނަވަން. ދެ ޓީމު ކުޅުންތެރިންނާ އޮފިޝަލުންނާ ސަލާމް ކޮށްދެއްވުމަށް މިއަދުގެ މެޗުގެ ޝަރަފްވެރި މެހުމާން ޔޫސުފް ޢުމަރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްފާޟިލް ޔޫސުފް ޢުމަރު. އިރްޝާދް ފާރޫޤް އެއީ ފަސްޓް ރެފްރީ. އެންޑް ލައިން ރެފްރީއަކީ އަލީ ނާއިމް އަދި މުޙައްމަދު މުސިލް. ފޯތް ރެފްރީއަކީ ހުސެން ސިނާން. މިއަދުގެ މެޗް ކޮމިޝަނަރަކީ އިސްމާއިލް ދާވޫދު. އައްސަލާމު ޢަލައިކުމް. ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ގްރޫޕް ސްޓޭޖްގެ ފަހު މެޗަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ގްރޫޕް ސްޓޭޖްގެ ފަހު މެޗް އަދި ގްރޫޕް ބީގެ މެޗެއް މިއަދު ކުޅެވިގެން ދާނެ. މެޗަށް ބައްދަލު މި ކުރަނީ އަލް ސްޓްރައިކާ އަދި ޓާގެޓް ފުޓްބޯޅަ ޓީމް. އަދި މިވަގުތު ގްރޫޕް ބީއަށް ބަލާލާއިރު، ގްރޫޕް ބީގެ އެއްވަނާގަ މިއޮތީ އެފްސީ ބިއްލޫރި. ކުޅުނު ދެ މެޗުގެ ތެރެއިން އެއް މެޗް ކާމިޔާބުކޮށް 3 ޕޮއިންޓާއެކު. ޓާގެޓް ފުޓްބޯޅަ ޓީމު އެ ޓީމު ކުޅުނު ފުރަތަމަ މެޗް ކާމިޔާބުކޮށްފަނީ އެ ޓީމަށް 3 ޕޮއިންޓް ލިބިފައިވާއިރު މިވަގުތު އަދި ޓާގެޓް ފުޓްބޯޅަ ޓީމް މިވަގުތު އެއްވަނާގަ މިއޮތީ، ބިއްލޫރި ދެވަނާގަ. ލަނޑުގެ ތަފާތުން ޓާގެޓް ފުޓްބޯޅަ ޓީމަށް ކުރި މި ލިބެނީ. އަލް ސްޓްރައިކާ އެ ޓީމުން ކުޅުނު ފުރަތަމަ މެޗުން ބަލިވެފަ ވަނީ. އެހެންކަމުން އެ ޓީމަށް ހަމަގައިމުވެސް މި މެޗަކީ މުހިއްމު މެޗެއް، ސެމީގެ ޖާގައެއް ކަށަވަރު ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ. ޓާގެޓް ފުޓްބޯޅަ ޓީމުން ކުޅުނު ފުރަތަމަ މެޗުގައި އެފްސީ ބިއްލޫރިއާ ދެކޮޅަށް ކުޅެ 5-1ގެ ނަތީޖާއަކުން މެޗު ކާމިޔާބު ކޮށްފަވަނީ. ސްޓްރައިކަރ ކުޅުނު ފުރަތަމަ މެޗުން ބަލިވީ ބިއްލޫރި އަތުން 1-0ގެ ނަތީޖާއަކު. އަދި މި މެޗާ ކުރިމަތިލާއިރު ފާހަގަކޮށްލަން ޖެހޭ ސްޓްރައިކަރ ޓީމުގަ އަޅުގަނޑުމެންނަށް ސޯރު އިބްރާހިމް އަންކޮ އެބަ ފެނިގެންދޭ. ތުޅާދޫއަށް ނިސްބަތްވާ ކުޅުންތެރި، މިރަށުގަ އުފެދުނު އެންމެ މޮޅު އެއް ކުޅުންތެރި. މި ފަހުން މިދިޔަ މެޗުގަ އަޅުގަނޑުމެންނަށް އަންކޮ ފެނިގެން ގޮސްފައެއް ނުވޭ. އެކަމު ގްރޫޕް ސްޓޭޖްގެ ދެވަނަ މެޗާ ކުރިމަތިލާއިރު އަންކޮ ފެނިގެންދިޔަ. އަދި މެޗު ސްޓާޓް ކުރޭ. ޓީމްގެ ހިމެނޭ ބިދޭސީ އަދި ރަށުން ބޭރު، މާފުކުރައްވާ، ރަށުން ބޭރު ކުޅުންތެރިންނަށް ބަލާލާއިރު، މިއަދު ސްޓާޓް މި ކުރަނީ އިސްމާއިލް އީސާ މެސީ، އިބްރާހިމް މުބީން އަޙްމަދު ރަޝީދު މުކޭ އަދި މުޚްތާރް ނަސީރު ޓޫކިލޯ. މި ތިން ކުޅުންތެރިން އަދި އަޝްފާޤް ދަގަނޑޭ ބެންޗުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މިދިޔަ މެޗުގަ ވެސް ދެވަނަ ހާފްގަ ބަދަލަކަށް ދަގަނޑޭ ކުޅެން ނުކުތްތަން. ޓާގެޓް ފުޓްބޯޅަ ޓީމަށް ބަލާލާއިރު، ޓީމްގައި ވެސް މަޝްހޫރު ގިނަ ކުޅުންތެރިންތަކެއް އެބަ ފެނިގެންދޭ. މިރަށަށް ނިސްބަތްވާ މޮޅެތި ކުޅުންތެރިންތަކެއްގެ އިތުރުން އަދި ފާހަގަކޮށްލަން ޖެހޭ ޓީމްގެ ހިމެނޭ ރަށުން ބޭރު ކުޅުންތެރިންނަށް ބަލާއިރު، ބާ އޭދަފުއްޓަށް ނިސްބަތްވާ ދެ ކުޅުންތެރިޔަކު އެބަ ސްޓާޓް ކުރޭ. އެގޮތުން އިޝާން އިބްރާހިމް ސައްޓު އަދި މުހައްމަދު ފާސިރު ފާޓޭ. އެންމެ ފަހުން ކުޅުނު މެޗުގަ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ފާޓޭ ހޯދާފަނި. މީގެ އިތުރުން ޓީމްގަ އިބްރާހިމް ސީނާ އަދި ހުސެން ޝަރީފް މޫޑާ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. މެޗުގެ ކުޅުން މި ފެށެނީ އަލް ސްޓްރައިކާއިން. އިސްމާއިލް އީސާ މެސީ ބޯޅަ ކައިރީގަ ހުއްޓިލައި. އެކު ފުރަތަމަ ހާފްގެ ކުޅުން ފެށިގެން މިދި ސްޓްރައިކަރ ޓީމު. އަޙްމަދު ޙަސަން. ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު ޓާގެޓް ޓީމްގެ ފުލްބެކް ބޯޅަ ކުރިއަށް ޖައްސާލި. މުޚްތާރު ބޯޅަ ހޯދާ އަންކޮ އަނެއްކާވެސް މުޚްތާރަށް އޭރިއާ ތެރެއަށް ހުރަސްކޮށްދިން ބޯޅަ. ފާފް އޭރިއާ ތެރެއިން ކޮންޓްރޯލް ކޮށްލާ މި ފަހަރު ފޮނުވާލި ހަމަލާ މާމަތިން ފޮނުވާލެވުނު. މެޗު ފަށާގެން ފުރަތަމަ މިނިޓްގެ ތެރޭގަ ރަނގަޅު ފުރުސަތެއް އަލް ސްޓްރައިކާއަށް ލިބިގެން މިދީ. ބިއްލޫރި ޓީމުން ކުޅުން ފަށާގެން. ޓާގެޓް ޓީމްގެ ފަހަތު. ޓީމްގެ ފުލްބެކް ޖާޒީ ނަމްބަރު 5 އަނޫފް އަބްދުއްރަހްމާން. އަދި ނާއިލް. ޓީމްގެ ފަހަތުން ހަސަން ރާއިދް. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ޖައްސާ ބޯޅަ އަފާފް ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔަ އެއްލުން ޓާގެޓް ޓީމަށް. އަރިމަތީ ދެންމެ ކުރިއަށް ދާ މަސައްކަތް ކުރި ޓާގެޓް ފުޓްބޯޅަ ޓީމްގެ ވިންގް އަބްދުﷲ ތަހްޝީން ކުރިއަށް ދާ މަސައްކަތް ކުރި ތަނުން އޭނަ ފައުލް ކޮށްފަ މި ވަނީ. ޖެހުމެއް ލިބިގެން މިދީ. އަރިމަތިން ދީފައި ޖެހުން އީމާން އިލްޔާސް ކުރިއަށް ފޮނުވާނީ. އީމާން އޭރިއާތެރެ ފޮނުވާލި ބޯޅަ. ޓީމްގެ އިސްމާއިލް ދާއޫދު ބޯޅަ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ކީޕަ ބޯޅަ ދިފާއުކޮށްފަ މިވަނީ. ސްޓްރައިކަރ ޓީމްގެ ކެޕްޓަން މޯޑު އަނެއްކާވެސް އިޔާޒް. އިފްހާމް. މެދުތެރެއިން ބޯޅަ ހިފައިގެން ބަލާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާފް މި އަރަނީ. އަފާފަށް ލިބުމުގެ ކުރިން ހަސަން ރާއިދް ބޯޅަ ދިފާއުކޮށްފަ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. އަންކޮ. އޭރިއާ ތެރެއިން ކުރިއަށް ދާން މަސައްކަތް ކުރޭ، އޭނަ ކައިރިއަށް ދިޔަ މިފަހަރު ހަސަން ރާއިދް ބޯޅަ ބޭރުކޮށްލާފަ ވަނީ ކޯނަރެއް ސްޓްރައިކާ ޓީމަށް. ކޯނަރ ނަގައިދޭން މިދަނީ އިސްމާއިލް އީސާ މެސީ. މެސީ ނަގައިދިން ބޯޅަ މިފަހަރު ޓީމްގެ ގޯލު ފަހަތުން ތާރު އޭރިއާ ތެރެއިން ފޮނުވާލި ހަމަލާ މާ މަތިން މިފަހަރު ބޯޅަ ބޭރަށް މިދިޔަ. ގޯލު ކުރިމަތިން ޖެހުމެއް ޓާގެޓް ފުޓްބޯލް ޓީމަށް. ކުޅުން ފަށައިގެން ޓީމްގެ ހުސެން ރާއިދް. މުހައްމަދު ރަޝީދް. އިސްމާއިލް ދާއޫދު ކުރިއަށް ދާން މަސައްކަތް ކުރޭ، އޭނަ ކައިރިއަށް ދިޔަ މުކި ބޯޅަ ބޭރުކޮށްލާފަ ވަނީ. ރަނގަޅަށް ބޯޅަ ހޯލްޑްކޮށްލާ އަރިމަތިން ކުރިއަށް ދާން މަސައްކަތް ކުރޭ، ނަމަވެސް މިފަހަރު ބޯޅަ ބޭރުވެފަ ވަނީ އެއްލުން ސްޓްރައިކާ ޓީމަށް. ޓީމްގެ ފުލްބެކް ލާމިއު. އަންކޮ. އަރިމަތިން ކުރިއަށް ދާން މަސައްކަތް ކުރޭ އަމިއްލަ ހާފްގެ ތެރެއިން، އޭނަ ކައިރިއަށް ދިޔަ މިފަހަރު ޓާގެޓް ޓީމްގެ ޖާޒީ ނަމްބަރު 13 އީމާން އިލްޔާސް ފައުލްކޮށްފަ މިވަނީ. ފާއްޓެ. މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނަ ކައިރި މިފަހަރު މުކި ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ގޯސް ހަދާފަ މިވަނީ. ޖެހުމެއް ލިބިގެން މިދިޔަ ޓާގެޓް ޓީމަށް މެދުރޮނގާ ކައިރި ސްޓްރައިކާ ޓީމްގެ ހާފްގެ ތެރެއިން ކުޅުން ފަށައިގެން. އިސްމާއިލް ދާއޫދު. އޭރިއާ ބޭރަށް މިފަހަރު ފޮނުވާލި ހަމަލާ ފަސޭހަކަމާ ގޯލްކީޕަރ ބޯޅަ ދިފާއުކުރި. މެސީ، މޭ ޖައްސާލި ބޯޅަ އަންކޮ. އަނެއްކާވެސް މެސީ. ޓީމްގެ އަރިމަތި މުޚްތާރު. ހަސަން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާފް ބޯޅަ މަސައްކަތް މިކުރަނީ. އަފާފަށް ދިނުމުގެ ކުރިން މިފަހަރު މުހައްމަދު ރަޝީދު ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް. ފަހަރުވެސް އަފާފް ބޯޅަ ހޯދުމާއެކު އޭނަ ފަހަތުން ވިއްދާފަ ހުރި މުހައްމަދު ރަޝީދު ފައުލްކޮށްފަ މިވަނީ. ޖެހުމެއް ލިބިގެން މިދިޔަ ސްޓްރައިކާއަށް. ސްޓްރައިކާ ޓީމަށް ލިބިފައި ޖެހުން އިސްމާއިލް އީސާ މެސީ ކުރިއަށް ފޮނުވާނީ. އޭރިއާ ތެރޭގެ ޓީމްގެ ހަތަރު ކުޅުންތެރިޔަކު އެބަތިބި. މެސީ ފާ ޕޯސްޓަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޓީމްގެ ދެ ކުޅުންތެރިޔަކު ބޯޅައަށް އެރި ނަމަވެސް ކުޅުންތެރިޔަކަށް ނުލިބި ބޯޅަ ބޭރުވެފަ ވަނީ. ގޯލު ކުރިމަތިން ޖެހުމެއް ޓާގެޓް ފުޓްބޯލް ޓީމަށް. ފާ ޕޯސްޓަށް ނަގައިދިން ބޯޅައެއް މޯޑު އަދި އަންކޮ ދެ ކުޅުންތެރިން ބޯޅައަށް މަސައްކަތް ކުރި ނަމަވެސް އެ ދެ ކުޅުންތެރިންނަށް ނުލިބި ބޯޅަ ބޭރަށް ދިޔައީ. ޓާގެޓް ޓީމު ކުޅުން ފަށައިގެން ޓީމްގެ ހަސަން ރާއިދް ފަހަތުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓެ. ސައްޓު ބޯޅައެއް މި އަރަނީ. ސައްޓު އެއްފަހަރުން ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރު މޯޑު ބްލޮކް ކުރި. ސްޓްރައިކާ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ މެދުތެރެއިން އިފާމް ސެންޓަރ ސާކަލް ތެރެއަށް ވަންނަން މަސައްކަތް ކުރޭ. އޭނަ އަތުން މިފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔައީ. ފާއްޓެ. ފާއްޓެ ކައިރިން އިޔާޒް ބޯޅަ ހޯދަން މަސައްކަތް ކުރަނީ. އަދިވެސް ފާއްޓެ. ކުރިއަށް ހިލާއި ބޯޅަ ޓީމްގެ ވިންގު ކުޅުންތެރިޔާ ބޯޅައަށް އެރިއިރު މިފަހަރު އޮފްސައިޑް މަގާމެއްގަ މިހުރީ ޓީމްގެ ޖާޒީ ނަމްބަރު 9 އަބްދުﷲ ތަހުޝީން ބޯޅައަށް މަސައްކަތް ކުރި. ދާއޫދު ތަހުޝީން ތަންކޮޅެއް ފަހަތަށް މި ކުޅެނީ ޓީމްގެ ކެޕްޓަން މުހައްމަދު ރަޝީދު ހަސަން ބޯޅަ މަސައްކަތް ކުރި ބޯޅަ ބޭރުވެފަވަނީ އެލްދުން ސްޓްރައިކާ ޓީމަށް. ދެންމެ ލާމިއު އެއްލި ބޯޅަ ނުބައިވެގެން މިދިޔަ އެހެންކަމުން އެލްދުން ދެން ލިބިގެން ދާނީ ޓާގެޓް ފުޓްބޯލް ޓީމަށް. ތަހުޝީން. މުހައްމަދު ރަޝީދު. މެދުރޮނގާ ކައިރިން ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރު ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިޔާ ކުޅެ ލާމިއު ބޯޅަ މި ހޯދި. ލާމިއު ޓީމްގެ މެދުތެރެއިން އިފާމަށް ކުޅެ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ގެއްލިގެން މިދިޔަ އަބްދުﷲ. އޭނާ އަތުން މުއްކި ބޯޅަ ރިކަވާކޮށް ފަހަތަށް ލާމިއު. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ރާއިދް ބޯޅަ ކްލިއާ ކޮށްލާފަވަނީ. ފަހާމް ބޯޅަ ޖައްސާލި ބޯޅަ ފަހަތަށް. ތަހުޝީން ބޯޅައެއް މެރަނީ. ތަހުޝީން އަރިމަތިން ލާމިއު ކައިރިން ކުރިއަށް ޖެހިލާ މިފަހަރު ފޮނުވާލި ބޯޅަ މާ މަތިން ބޭރަށް މިދިޔަ. މެސީ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަންކޮއަށް، އަންކޮ ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރީ ބްލޮކްވެގެން ދިޔަ ބޯޅަ. މުހައްމަދު ރަޝީދު އެ ބޯޅަ ބޭރުކޮށްލާފަވަނީ. ބޯޅަ ފޮނުވާލަން އުޅުމު ތެރޭ އޭނަ ކައިރިއަށް ދިޔަ އަފާފް ފައުލް ކުރީ އެހެންކަމުން ޖެހުމެއް ޓާގެޓް ފުޓްބޯލް ޓީމަށް. ރެފްރީ ކޮންމެސް ވަރަކަށް މުއްކިޔާ ވާހަކަ ދައްކާލަމުން މި އަންނަނީ ރެފްރީގެ ނިންމުންތަކާ ހިތްހަމަނުޖެހުން ފާޅު ކުރުމާ ގުޅިގެން. މިފަހަރު ލާމިއު ފައުލް ކުރީ. ތަހުޝީން ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމަށް އޭނަ ފަހަތުން ވިއްދާފަ ހުރި ލާމިއު ފައުލް ކޮށްފަ ވަނީ. ސައްޓު. އެތެރެއަށް ނަގާދިން ބޯޅަ. ތަހުޝީން ބޮލުން ކީޕަ ވަރަށް ބޮޑަށް ކުރީގަ ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް އަމާޒުވެގެން މިދިޔައީ. މެޗް ފަށައިގެން 12 ވަނަ މިނިޓްގަ ޓާގެޓް ފުޓްބޯލް ޓީމުން ލީޑް ނަގާފަ މިވަނީ. އަދި ސެޓް ޕީސަކުން މެދުރޮނގާ ކައިރިން ލިބުނު ސެޓް ޕީސަކުން ސައްޓު އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅައެއް. ކީޕަރުގެ މިސްޓޭކެއް ދެންމެ ތަހުޝީން ބޮލުން ޖައްސާލިއިރު ކީޕަރު ވަރަށް ބޮޑަށް ކުރީގަ ކީޕަ ބީޓް ވެގެން މިދިޔައީ. މުޅިން ހުހަށް އޮތް ގޯލްގެ ތެރެއަށް ބޯޅަ އަމާޒުވެގެން ދިޔައީ. މިހާރު މިއޮތް ނަތީޖާއާއެކު ސެމީއަށް ދަތުރު ކުރާނީ ޓާގެޓް ފުޓްބޯލް ޓީމް އަދި އެފްސީ ބިއްލޫރި ސްޓްރައިކާއިން އޮތީ މި މެޗް ކާމިޔާބު ކުރުން. ކޮންމެ ނަތީޖާއަކުން ވިޔަސް މި މެޗް ކާމިޔާބު ކޮށްފިނަމަ އެ ޓީމަށް ސެމީގެ ޖާގައެއް ކަށަވަރުވެގެން ދާނެ. އެއްވަރު ވެއްޖެނަމަވެސް އެ ޓީމް ކަޓާނެ. މޮކިޔާ ކުރި ފައުލާ ގުޅިގެން ލިބިގެން ދިޔަ ޖެހުން އަންކޮ ކުރިއަށް ފޮނުވާނީ. އަންކޮ އޭރިއާތެރެއަށް ނަގައިދިން ބޯޅަ ފާން ބޮލުން ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލަށް އަމާޒުނުވެ ބޯޅަ ބޭރަށް މިދިޔައީ. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން. ކީޕަރ ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައްޓު. އިޔާޒް އޭނަ ކައިރީގެ ފާއްޓެ އޮތުމާއެކު އަރިމަތިން ބޯޅަ ބޭރުކޮށްލާފަނި. އިފާމް. މެދުތެރެއިން ބޯޅަ ހޯދާ މިދިޔަ ހާފްގެ ތެރެއިން އަފާފް. ތިރިތިރިން ކުރިއަށް ޖައްސާ ބޯޅަ އަންކޮ ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނާ ފަހަތުން ރާއިދު ފައުލް ކުރި. ތަންކޮޅެއް ފައުލް ގިނަ މެޗެއް ގޮތުގަ މި މެޗް އަދި ފެނިގެން މިދަނީ. ކުޅުން ފަށާގެން އަފާފް އޭރިއާ ތެރެއިން ތިރިތިރިން ފޮނުވާލި ބޯޅަ ބާރެއް ނެތް. ވަރަށް ހުސް ފުރުސަތެއް ނަތީޖާ އެއްވަރު ކުރަން ނަމަވެސް އަފާފް ފޮނުވާލި ބޯޅަ މިފަހަރު ބާރެއް ނެތް. ނިޔަ ޕޯސްޓަށް ދިޔަ ބޯޅައެއް ގޯލް ކީޕަރ ބޯޅަ ދިފާއު ކުރި. މިފަހަރު އިފާމް ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމާފަނި މެދުނުގަ ކައިރިން ޖެހުމެއް ލިބިގެން މިދިޔައީ ޓާގެޓް ފުޓްބޯޅަ ޓީމަށް. ކުރިއަށް ފޮނުވާލި ބޯޅަ. އަބްދުﷲ. ސައްޓުއަށް. ސައްޓު އޭރިއާ ތެރެއަށް ވަދެ ފޮނުވާލި ހަމަލާ މިފަހަރު ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. ނުރައްކާތެރި ހަމަލާއެއް ސައްޓުގެ ފަރާތުން ފެނިގެން މިދިޔައީ. މޯޑު ކައިރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އޭރިއާ ތެރެއަށް ވަނުމާއެކު ވާތު ފައިން ފޮނުވާލި ހަމަލާއެއް ނަމަވެސް ގޯލަށް އަމާޒުނުވެ ދަނޑި ކައިރިން އެ ބޯޅަ ބޭރަށް ދިޔައީ. މުއްކި، މެސީ، މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ އަރިމަތީ މުޚްތާރް ނަސީރު. ކަސް މެސީއަށް މި ކޯނު. މެސީ ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނަ ކައިރިއަށް އައި އިސްމާއިލް ދާއޫދު ޓެކުލް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލި. މުހައްމަދު ހަސަން ފޮނުވާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިއަކަށް ނުލިބި ބޭރަށް މިދިޔަ އެއްލުން ޓާގެޓް ފުޓްބޯޅަ ޓީމަށް. ސައްޓު. މެދުތެރެއަށް ކުޅުނު ބޯޅަ ފާއްޓެ. ފާއްޓެ ބޯޅަ ހިފައި މެދުތެރެއަށް ޖެހިލާ މިފަހަރު ބަލާލާފަ ފޮނުވާލި ހަމަލާ ގޯލަށް އަމާޒުނުވެ މިދިޔައީ. އޭރިއާ ބޭރުން ޝޫޓް ކުރި ނަމަވެސް މާ ނުރައްކާތެރި ގޮތަކަށް ނޫން ދެން މިދިޔައީ. މޯޑު. ފަހަތުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ރާއިދު ބޯޅަ ކްލިއާ ކޮށްލީ. ޓީމްގެ ކުޅުންތެރިއަކަށް ނުލިބި ބޯޅަ ބޭރަށް މިދިޔަ. ގޯލް ކުރިމަތިން ޖެހުމެއް އަލް ސްޓްރައިކާއަށް. މެސީ މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ ފަހަތުން މުއްކި. ލާމިއު. ކައިރި ކުޅުންތެރި ކައިރިން ބޯޅަ ކުރިއަށް ޖައްސާލުމާއެކު އޭނަ ކައިރި ދޭތާ. ތަހުޝީން ފައުލް ކުރި ޖެހުމެއް ލިބިގެން މިދި. މުއްކި ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު. އަންކޮ އެރޭ ބޭރުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނަ ފަހަތުގަ ހުރި ރާއިދު ބޯޅަ ހޯދާ އަބްދުﷲ. ގަސް މުއްކި ބޯޅަ މި ހޯދި. މުއްކި އަތުން ބޯޅަ ރިކަވާ ކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ސްޓްރައިކަރ ޓީމްގެ ކެޕްޓަން މޯޑު ފަހަތުން ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މުއްކިއަށް. އިފާމް ކުރިއަށް އެދި ބޯޅަ މި ފަހަރު ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުދީ މިދީ ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ. އީމާން. ފާއްޓެ. އަރިމަތިން ފާއްޓެ ބޯޅަޔާއެކު މަސައްކަތް ކުރަނީ ކުރިމަތީގަ އިޔާޒް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު ސަޓުއަށް ދޭން ފޮނުވާލި ބޯޅަ ނަމަވެސް ތަންކޮޅު ދުރަށް ފޮނުވާލެވުނު އޭނަ ނުލިބި ދިޔަ ބޯޅަ ކީޕަރ ދިފާއުކޮށްފަ މޯޑަށް. މުއްކި. މުޚްތާރު. އިފްހާމް. ޓީމްގެ މެދުތެރެ މެސީ ސެންޓަރ ސާކަލް ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އެންމެ ފަހަތުން ޓީމްގެ ކެޕްޓަން މޯޑު. މޯޑު ކުރިއަށް ދިޔުމުގެ ތެރޭގަ އޭނާ ގެއްލިގެން ދިޔަ ބޯޅަ މިފަހަރު މެސީ ރިކަވާ ކުރި. ބަލާލާ މެސީ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަންކޮ މިއަރަނީ. ނަމަވެސް ތަންކޮޅު ބާރަށް މިފަހަރު ފޮނުވާލެވުނު އަންކޮ ނުލިބި ބޯޅަ ބޭރުވެފަ މިވަނީ. ފާއްޓެ. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އިޔާޒް ކައިރި. ދެސް ފާއްޓެ އޭރިއާ ބޭރު މިފަހަރު އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ ވަރަށް ހުސްކޮށް ތައުޝީނަށް، ތައުޝީން ޖައްސާލި ބޯޅަ ގޯލުގެ ތެރެއަށް އަމާޒުކޮށްލައިގެން 21 ވަނަ މިނިޓްގަ ޓާގެޓް ފުޓްބޯޅަ ޓީމުން އެ ޓީމްގެ ދެވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ދެ ލަނޑު ވެސް ކާމިޔާބު ކޮށްދީފަނީ ޓީމްގެ ޖާޒީ ނަމްބަރ 9 އަބްދުﷲ ތަހުޝީން. މިފަހަރު ފާއްޓޭގެ ވަރަށް ރީތި އެސިސްޓެއް އޭރިއާ ތެރެ ވަރަށް ބަލާލާ ނަގައިދިން ބޯޅަ ތިރިތިރި. ފާ ޕޯސްޓަށް ނަގައިދިން ބޯޅަ މުޅިން ހުސްކޮށް ހުރެ އެއްފަހަރުން ބޯޅަ ކުރިއަށް ފޮނުވާލި ކީޕަ ކުރިއަށް ނުކުތުމާއެކު. 2-0ގެ ނަތީޖާއަކުން ޓާގެޓް ފުޓްބޯޅަ ޓީމް ކުރީގަ. އަފާފް. އޭރިއާ ތެރެއަށް މިފަހަރު ނަގައިދިން ބޯޅަ އަންކޮ ކޮންޓްރޯލް ކޮށްލާ މިފަހަރު ފޮނުވާލި ހަމަލާ ކީޕަރުގެ ވަރަށް ރަނގަޅު ސޭވެއް. އީމަން މޫސާގެ ވަރަށް ރަނގަޅު ސޭވެއް ދެންމެ ފެނިގެން މިދިޔަ އަންކޮގެ ނުރައްކާތެރި ހަމަލާއެއް. އިފާމް. އިފާމް އަތުން މިފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔަ ސައްޓު ކުރިއަށް ޖައްސާލި ބޯޅަ ފާއްޓޭ މުޅިން ހުސްކޮށް ނަމަވެސް ފާއްޓޭ ބޯޅަ އެރިއިރު އޮފްސައިޑްގަ އޮތްކަމަށް ނިންމާލާ އިސްމަން ދިދަ ނަގާފަ މިވަނީ. ކަސްކޮޅުން ފަށާ މުއްކި ފަހަތު މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ރާއިދް ބޯޅަ ބޮލުން ޖައްސާލި. މޯޑު. ޔާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކްވެގެން މިދީ. އިސްމާއިލް ދާވޫދް. ސައްޓު. އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ފާއްޓޭ، ފާއްޓޭ އޭރިއާ ތެރެއިން ވަރަށް ޖާގައެއް އޮތުމާއެކު ބަލާލާ ޓީމްގެ އަބްދުﷲ ފޮނުވާލި ހަމަލާ ގޯލުގެ މަތީ ދާގަޑަށް އަމާޒުކޮށްލާފަނީ. 24 ވަނަ މިނެޓްގަ ޓާގެޓް ފުޓްބޯޅަ ޓީމް އެ ޓީމްގެ ތިންވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ރަނގަޅު ލީޑެއް މިހާރު މިއޮތީ ޓާގެޓް ޓީމަށް. ފާއްޓޭގެ އިތުރު އެސިސްޓެއް ފެނިގެން މިދިޔައީ. އޭރިއާ ތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ ޖާޒީ ނަމްބަރު 21 އަބްދުﷲ މުހައްމަދު ފޮނުވާލި ބޯޅަ ގޯލްގެ މަތީ ދާގަނޑަށް އަމާޒުކޮށްލާފަނި. މުޚްތާރު، އަންކޮ. ކައިސް މުޚްތާރަށް މި ކުޅުނީ. ޓީމްގެ އަރިމައްޗަށް މިފަހަރު ކުޅުނު ބޯޅަ އަފާފް ބޯޅައަށް އެބަ އަރާ. ނަމަވެސް އޭނާ ކޮންޓްރޯލް ކޮށްލިއިރު ބޯޅަ ބޭރުވެފަ މިވަނީ. ކައިސް މުޚްތާރު މެދުތެރެއިން ބޯޅަ ހޯދާ އަންކޮ މުޚްތާރަށް ބޭންދީ. ދެވަނަ ފަހަރަށް ކުރިއަށް ޖައްސާ ބޯޅަ ގެއްލިގެން މިދިޔައީ. ރާއިދް ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައްޓު މިއަރަނީ ސައްޓު. މުހައްމަދު ހަސަން ކައިރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މުހައްމަދު ހަސަން ދެމެ ވެއްޓިގަނެފަ ބޯޅަ ބްލޮކް ކުރި. މޯޑު ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ މުޚްތާރު. މެދުތެރެއަށް ކުޅުނު ބޯޅަ މިފަހަރު އެ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުދީ މިދިޔައީ އިސްމާއިލް ދާވޫދު. އީމާން. ޓީމްގެ އަރިމަތިން ކެޕްޓަން މުހައްމަދު ރަޝީދު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިޔަކު ނެތް. އިޔާޒް ބޯޅަ މި ހޯދީ. މެސީ ބޮލުން ކުރިއަށް ޖައްސާ ބޯޅައިން އަފާފް މި އަރަނީ. ނަމަވެސް އޭނާ ނުދެވި ބޯޅަ ބޭރުވެފަ މިވަނީ. މިއާއެކު ވޯޓަރ ބްރޭކަކަށް ރެފްރީ ކުޅުން މެދު ކަނޑާލާފަ މިވަނީ. 26 މިނެޓްގެ ކުޅުން ނިމުމާއެކު ނިމިގެން ދިޔައިރު 3-0ގެ ނަތީޖާއަކު ޓާގެޓް ފުޓްބޯލް ޓީމް ކުރީގައި ޓީމްގެ ފުރަތަމަ ދެ ލަނޑު ކާމިޔާބު ކޮށްދިނީ އަބްދުﷲ ތަހުޝީން އަދި ޓީމްގެ ތިންވަނަ ލަނޑު ކާމިޔާބު ކޮށްދީފަނީ ޖާޒީ ނަމްބަރު 21 އަބްދުﷲ މުހައްމަދު. ވޯޓަރ ބްރޭކަށް ފަހު ކުޅުން މި ފަށަނީ. ކުޅުން ފަށައިގެން ޓާގެޓް ޓީމްގެ އީމާން، މުޙައްމަދު ރަޝީދު ޙަސަން، އަބްލޯ. ކުރިއަށް ޖައްސާ އެ ބޯޅަ ތަހުޝީން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މެދުރޮނގަށް ކައިރި. ފަހަތަށް ޖެހިލާ ޓީމްގެ ފުލްބެކް އަޙްމަދު ނާއިލް، ކައިސް އަބްދުﷲއަށް. ފާމް އޭނަ ކައިރީގަ މަސައްކަތް ކުރީ. ފާމް ބޯޅަ ހޯދުމާއެކު މި ފަހަރު އަބްދުﷲ ފައުލް ކުރީ. އެއާއެކު އޭނަ ރީނދޫ ކާޑެއް ރެފްރީ މި ދެއްކީ. މެޗުގެ ފުރަތަމަ ކާޑު ޖާޒީ ނަމްބަރު 21 އަބްދުﷲ މުޙައްމަދަށް މި ދެއްކީ. ސްޓްރައިކަރ ޓީމަށް ލިބިފައި ޖެހުން މެސީ ކުރިއަށް ފޮނުވާނެ ހާފްގެ މެދަކާ ހިސާބުން ލިބިފައި ޖެހުން އެތެރެ ނަގާދިން ބޯޅަ މި ފަހަރު ރާއިދް އެ ބޯޅަ ބްލޮކް ކުރި. ފަހަރުސް ފައުލް ކޮށްފަ މިވަނީ ޖާޒީ ނަމްބަރު 13 އީމާން އިލްޔާސް ދެންމެ ބޯޅަ ހޯދަން ދިޔަ ވަގުތު ފާމަށް ފައުލް ކުރި. ސްޓްރައިކަރ ޓީމަށް ލިބިފައި ޖެހުން މުޚްތާރު ނަސީރު ޓޫ ކިލޯ ކުރިއަށް ފޮނުވާނެ. އޭރިއާ ތެރޭގެ ޓީމްގެ ހަ ކުޅުންތެރިޔަކު އެބަތިބި. ނިޔަ ޕޯސްޓަށް ފޮނުވާ ބޯޅަ އަފާފް ކުރިއަށް ޖައްސާލި، ގޯލްކީޕަރ ބޯޅަ ދިފާއުކޮށްފަ ވަނީ. މުކި މެދުތެރެއިން ބޯޅަ ހޯދާ މުޚްތާރު އަނެއްކާވެސް މުކިއަށް މި ކޯނި. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރިނަމަވެސް މުކި އަތުން ބޯޅަ ބޭރަށް ވަނީ، އެއްލުން ޓާގެޓް ޓީމަށް. ފާޓޭ. ފާޓޭ ކައިރި އައުމާއެކު މިފަހަރު އޭނަ ކައިރީގަ ހުރި އިޔާޒް ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލީ. ޓާގެޓް ފުޓްބޯލް ޓީމަށް ކޯނަރެއް ލިބިގެން މިދިޔައީ. ސައްޓު ނަގާދިން ކޯނާ މިފަހަރު އަދި ފާއްޓެ ބޮލުން ޖައްސާދިން ނަމަވެސް ގޯލް އަމާޒު ނުވެ ދަނޑިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. އިފާމް. މެސީ. މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މިފަހަރު ނަގާދިން ބޯޅަ އިފާމް އެރަނީ އޭރިއާ ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނަ ކައިރި ދިޔަ ހަސަން ރާއިދް ބޯޅަ ބޭރުކޮށްލީ. މުޚްތާރު. މިފަހަރު ނަގާދިން ކޯނާ ނިޔަ ޕޯސްޓުން ސައްޓު ބޮލުން ކުރިއަށް ފޮނުވާލި. ތަހުޝީން. ފާއްޓެ ކައުންޓާގަ ކުރިއަށް އެރޭތޯ މަސައްކަތް ކުރަމުން އަނެއްކާވެސް ތަހުޝީންއަށް. އޭރިއާ ތެރެއަށް މިފަހަރު ފޮނުވާލި ބޯޅަ ހުރަސްކޮށްދޭން ވެގެން ދެންމެ މަސައްކަތް ކުރި ބޯޅަ ނަމަވެސް ސީދާ ގޯލާ ދިމާލަށް ދިޔަ، ގޯލް ކީޕަރ ބޯޅަ ދިފާއު ކުރި. މެސީ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަންކޮ އޭރިއާ ތެރެއިން ރަހާނީ އޭންގަލްއަކުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލި ނަމަވެސް ބޯޅަ ކޮންޓްރޯލް ކޮށްލިއިރު ބޯޅަ ބޭރަށް ފެނި ގޯލް ކުރިމަތިން ޖެހުމެއް. އިސްމާއިލް ދާވޫދު އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރި ނަމަވެސް އޭނާ އަތުން ބޯޅަ ބޭރަށް މިވަނީ. އިފާމް. ޓީމްގެ ފަހަތަށް ކެޕްޓަން މޯޑު. އިޔާޒް. މެސީ. ޓީމްގެ އަރިމަތިން ފުލްބެކް ލާމިއު. އަންކޮ. އެކަސް މެސީ މި ކޯނި. ބޯޅަ ހިފައިގެން އަރިމަތިން ކުރިއަށް ޖެހިލާ މެސީ މި ފަހަރު ކައިރި ހުރި މުހައްމަދު ރަޝީދު ކައިރިން ކުރިއަށް ޖެހިލާ އޭރިއާ ތެރެ ނަގާދިން ބޯޅަ ހަސަން ރާއިދު ބޯޅަ ބްލޮކް ކުރީ. ޓާގެޓް ފުޓްބޯލް ޓީމްގެ ފަހަތުގަ އާދެ، ޓީމްގެ ސެންޓްރަލް ޑިފެންޑަރ ހަސަން ރާއިދުގެ މަސައްކަތް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. މެޗުގަ މިހާތަނަށް އައިރު އޭނާގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަވެގެން ހިނގައްޖެ ޑިފެންސްގަ. މުޚްތާރު ނިއަރ ޕޯސްޓަށް މި ފަހަރު ނަގާދިން ކޯނަރެއް ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި ބޯޅަ ބޭރަށް މިދިޔައީ. ސައްޓު ކުރިއަށް ޖައްސާ ބޯޅަ ފާއްޓެ. އަރިމަތިން އިޔާޒް ކައިރިން. ފާއްޓެ ބޯޅައަކު މަސައްކަތް ކުރަނީ. މެދުތެރެއިން ޖާގައެއް ހޯދާ ފާއްޓެ. އަދިވެސް ފާއްޓެ. ކުރިއަށް ދާން ތެރޭގަ އޭނަ ކައިރި ދިޔަ މޮއްކި ފައުލް ކުރީ. ދެންމެ ފާއްޓެ ބޯޅައަށް ކުރިއަށް ދާން އުޅުމު ތެރޭގަ އޭނަ ކައިރިއަށް ޑިފެންސް ކުރަން އައި އިޔާޒަށް ކޮންމެސް ވަރެއްގެ އަނިޔާ ވެގެން ދަނޑުމަތީގަ އޮށޯވެދާ މިއޮތީ. ރަނގަޅު ހިސާބަކުން ޖެހުމެއް ލިބިގެން ގޮސްފަ މިވަނީ ޓާގެޓް ފުޓްބޯލް ޓީމަށް. ޓީމްގެ ޖެހުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ކައިރީގަ ހުއްޓިލަން އިޝާން އިބްރާހިމް ސައްޓު. ސައްޓު ފޮނުވާލި ބޯޅަ މިފަހަރު މާމަތިން ބޭރަށް މިދިޔައީ. އަންކޮ ކައިރި ކުޅުންތެރިޔަކާ ބޯޅަ ހިއްލާލާ މިފަހަރު ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކްވެގެން މިދިޔައީ. ނާއިލް ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓެ ދޭންވެގެން ފޮނުވާލި ބޯޅަ މާ ބާރަށް ފޮނުވާލެވުނު ނުލިބި ދިޔަ ބޯޅަ ސްޓްރައިކަރ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ މޯޑު ފަހަތު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ބްލޮކްވެފަ މިވަނީ. ރާއިދް. އަނެއް ކައިރީގަ ދެ ކުޅުންތެރިން ތިބި، ދެ ކުޅުންތެރިން ކައިރިން ކުރިއަށް ޖެހިލާ މި ފަހަރު މުހައްމަދު ރަޝީދު. އެތެރެއަށް ނަގާދިން ބޯޅަ މޯޑު ޖައްސާލި، ފާޓޭ ލިބިގެން ދިޔަ. ފާޓޭ މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ބަލާލާ ކައިރި އިޔާޒް ކައިރިން ކުރިއަށް ދާން މަސައްކަތް ކުރި. އެތަނުން އޭނަ ބޯޅަ ގެއްލިގެން ގޮސް ވަނީ. މުއްކި. އަފާފް. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މި ފަހަރު މެދުތެރެއަށް މެސީއަށް މި ކޯނި. މެސީ. މުޚްތާރު. އިފްހާމަށް މި ކޯނި. އިފްހާމް އޭރިއާތެރެއަށް މި ފަހަރު ނަގާދިން ބޯޅަ. އަފާފް އޭރިއާތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ހަމަލާ ނިއަރ ޕޯސްޓްގަ ކީޕަރ ހުރި، ކީޕަރ ބޯޅަ ދިފާއު ކުރި. އަފާފް އަނެއްކާވެސް ރަނގަޅު ފުރުސަތެއް. ފާ ޕޯސްޓަށް ނަގާދިންއިރު ވަރަށް ހުސް ޖާގަ އޮތް، ކޮންޓްރޯލް ކޮށްލާ އޭނަ ފޮނުވާލި ހަމަލާއެއް ނަމަވެސް ނިއަރ ޕޯސްޓަށް ފޮނުވާލިއިރު ކީޕަރ ރަނގަޅު ޕޮޒިޝަންގަ ހުރި. އަފާފް. ކުރިއަށް ދާން ތެރޭގަ އޭނަ ކައިރިން ނާއިލް ވެއްޓިގަނެފަ ބޯޅަ ބޭރުކޮށްލީ. އަންކޮ. ކޮށްލުމާއެކު ފަހަރު އޭނަ ބޯޅަ ގެއްލިގެން މިދިޔައީ. ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ދެވަނަ ފަހަރަށް ގެއްލިގެން ދިޔަ ބޯޅަ. ފަހަރު އަފާފް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އީމާންއަށް ފައުލްކޮށްފަ މިވަނީ. އަފާފް ދެންމެ ފަހަތުން ޓެކުލް ކުރިއިރު ގޯސް ހަދާފަ މިވަނީ. އިފްހާމް. އަފާފްއަށް ލިބުމާއެކު މި ފަހަރު ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދި. ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ދެންމެ އަބޫބަކުރު ރުޝްދާން އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ. މުޚްތާރު. ދެން ކައިރި އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ. މެސީ. އިފްހާމަށް، އިފްހާމް. މެދުތެރެއިން ކުރިއަށް ޖެހިލާ. އަދިވެސް އިފްހާމް މި ފަހަރު ފޮނުވާލި ހަމަލާ މާ މަތިން ބޭރަށް މިދިޔައީ. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން. އިސްމާއިލް ދާވޫދު ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ސްޓްރައިކަރ ޓީމްގެ ކުޅުންތެރިން މުއްކި، ޓީމްގެ ފަހަތަށް މި ކޯނި މޯޑު. ފަހަރު ކްލިއަރ ކޮށްލި ބޯޅަ ރާއިދް ބޮލުން ޖައްސާލި. އިފްހާމް. ތަހުޝީން. ޓީމްގެ ކެޕްޓަން މުހައްމަދު ރަޝީދު ހަސަން ކުރިއަށް ހިއްލާލި ބޯޅަ މި ފަހަރު ތަހުޝީން އެބަ އަރާ މޯޑު ކައިރިން ބީޓު ކޮށްލަން ކުރިއަށް ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރަށް ޖައްސާލެވުނީ، ކީޕަރ ނުކުމެ ބޯޅަ ދިފާއު ކުރި. ތަހުޝީން އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ މި ފަހަރު ޓީމްގެ ދެ ކުޅުންތެރިޔަކު ބޯޅައަށް މަސައްކަތް ކުރި. ދެންމެ ކުޅުންތެރިންނަށް ބޯޅަ ގެއްލިގެން މިދިޔައީ. މެސީ ކައުންޓާގަ ކުރިއަށް އަރަން މަސައްކަތް ކުރަނީ. އިފްހާމް. މުޚްތާރު. ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ އަފާފް. އަރިމަތިން އަފާފް މި ފަހަރު އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ ކީޕަރ ދިފާއު ކުރި. ފަހަރު އަފާފް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރިން ނާއިލް ފައުލް ކުރި. ކުޅުން ފަށައިގެން މުޚްތާރު. މެސީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކްވެގެން މިދިޔައީ ލާމިއު. މޯޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އިމާން ބޯޅަ ހޯދާ މިދުނުގަ ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައްޓު މިއަރަނީ. ނަމަވެސް މުހައްމަދު ހަސަން ބޯޅަ ކުރިއަށް ފޮނުވާލަން އުޅުމުގެ ތެރޭގަ ދެންމެ ސައްޓު މޫނު މަތީގަ އޭނަ ފައިން ޖެހުނު ކަމަށް ބޮޑަށް ބެލެވެނީ. ސައްޓު އެރި ދަނޑު މަތީގަ އޮށޯވެލައިގެން މިއޮތީ. ފުރަތަމަ ހާފްގެ 45 މިނެޓްގެ ކުޅުން ހަމަވެ އިތުރު ވަގުތުގެ ގޮތުގަ 3 މިނެޓްގެ ކުޅުން ރެފްރީ ދައްކާފަން. މުކި، މެސީ ސެންޓަރ ސާކަލް ތެރެ ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ އިމާން ކައިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކްވެގެން މިދިޔައީ. އަނެއްކާވެސް މެސީ. މުކި. ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާފަށް. ނަމަވެސް އޭނަ ކޮންޓްރޯލް ނުވެ ދިޔަ ބޯޅަ ރުޝްދާން ހުރަސް އެޅި. ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އަފާފް ފަހަތުން ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމާފަ މިވަނީ. ރާއިދް. ތަހުޝީން. ރަޝީދް ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާއްޓެ. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަޔާޒް ކައިރިން މިފަހަރު މެދުތެރެއަށް ޖެހިލާ ފާއްޓެ ކުރިއަށް ފޮނުވާލި ބޯޅަ. މޯޑު ބޯޅަ ހޯދި. ފާއްޓެ. މޯޑު ކައިރިން މެދުތެރެއަށް ޖެހިލާ އަދިވެސް ފާއްޓެ. އަރިމައްޗަށް ޖެހިލާ ދެ ކުޅުންތެރިން ކައިރިން ކުރިއަށް ދެވޭތޯ މަސައްކަތް މިކުރަނީ ފާއްޓެ. ކުރިއަށް ދާ މަސައްކަތް ކުރި ދުނު އަޔާޒް ވެއްޓިގަނެފަ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. ޓާގެޓް ފުޓްބޯލް ޓީމްގެ ކޯނަރ ސައްޓު ނަގާދެނީ. ސައްޓު އެތެރެ ނަގާދިން ބޯޅަ މިފަހަރު ބޮލުން ކުރިއަށް ފޮނުވާ ގޯލް ކީޕަރު ބޯޅަ ދިފާއު ކުރީ. އިމާން އިލްޔާސް ވަރަށް ރަނގަޅަށް ބޯޅައިން އަރާ ދެންމެ ބޮލުން ކުރިއަށް ފޮނުވާލި ނަމަވެސް ކީޕަރު ވަރަށް ހުޝިޔާރު ކަމާއެކު ބޯޅަ ދިފާއު ކުރީ. ކައިސް އީމާން އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ސައްޓު މުޅިން ހުސްކޮށް އަރިމަތި. މެދުތެރެއިން އޭރިއާ ތެރެއިން ޖާގައެއް ހޯދާ އަދިވެސް ސައްޓު މިފަހަރު ފޮނުވާލި ހަމަލާ ކީޕަރު އަތުގަ ޖެހިފަ ގޯލްގެ ތެރެއިން އަމާޒުވެގެން ދިޔައީ. ފުރަތަމަ ހާފްގެ އިތުރު ވަގުތުގެ ތެރޭގަ އިޝާން އިބްރާހިމް ސައްޓު ޓާގެޓް ފުޓްބޯލް ޓީމްގެ ހަތަރުވަނަ ލަނޑު މި ކާމިޔާބުކޮށްދިނީ. އޭރިއާ ތެރެއިން ކައިރީ ހުރި ލާމިއު ކައިރިން ކުރިއަށް ޖެހިފަ ފޮނުވާލި ބޯޅަ ކީޕަރު އަތް ދަށުން ދިޔައީ. އެއާއެކު ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ، ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ 4-0ގެ ނަތީޖާއަކުން ޓާގެޓް ފުޓްބޯލް ޓީމް ކުރީގަ އޮވެގެން. މިހާރު މިއޮތް ނަތީޖާއާއެކު ސްޓްރައިކާ މުބާރާތުން ވަދާޢު ކިޔަން ޖެހޭނީ. ސެމީއަށް ދަތުރު ކުރާނީ ޓާގެޓް އަދި އެފްސީ ބިއްލޫރި ގްރޫޕް ބީން. އަދި މެޗްގެ ދެވަނަ ހާފާއެކު ތިބޭފުޅުންނާ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލަން. ކުޅިވަރު ފެށި މި ދަނޑު ތެރޭ، މިތާ ފޯރި ނަގާ. ކުޅިވަރު މި ފުޓުބޯޅަ، އުފާ ލިބޭ މި ރޫހުގަ. ކުޅިވަރު ސަޅި ތުޅާ ޔަގީން، އަތްޖަހާ މި ޖޯޝުގަ. ކުޅިވަރު ފެނި މުބާރާތު، ސާބަސް ދޭން ނުތިބެ ހިނގާ. ޗާލެ ޗާލޭ ވާނެ ހިތް އެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ، ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. ފެނި މޮޅު ހުނަރު ކުޅުންތެރިން ހުވާ ގައިމޭ. ފެނި އުއްމީދު މުބާރާތު ތުޅާ ގައިމޭ. މަޤްޞަދު ހާސިލް ވާނެ ގައިމޭ. ކައުންސިލް މީ ތުޅާދޫ އަމާޒޭ ގައިމޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް އެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ، ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު، ދޭށެ ދޭށޭ. އެކުވެރިކަން ދައްކަދެމުން ބަދަހި ގުޅުން ޓީމުތަކުން އެކުވެ އެކީ ވާދަކިޔާ މިއަދު މިދަނޑުގަ. ލާމަސީލު ނަމޫނާ ފެނިގެން ދާނެޔޭ. މޮޅު ފެންވަރު ހުނަރުތަކެއް ފެނިގެން ދާނެޔޭ. ފޮނި އުއްމީދުން ރަންވަނަ ހޯދަން ފަހު މިނެޓާ ހަމަޔަށް ކަށިން ހިތްވަރުލާނެޔޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް އެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ، ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު ދޭށޭ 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 ދޭށޭ. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅައިން ކުޅިވަރު މުބާރާތް ވެދާނެހެން. ހިތާ ކުޅިވަރު ފޯރީގަ 2025 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އުޖާލާ. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅައިން ކުޅިވަރު މުބާރާތް ވެދާނެހެން، ވެދާނެހެން. އެކުވެރިކަމާއެކު ބަދަހި ޖީލެއް ދުޅަހެޔޮކަމާއެކު ކުރިމަގު މި އަލިވެދާނެހެން. ރޫހާއެކީ ދިރުވާލާ ކައުންސިލް މީ އަމާޒެއް. ކުޅިވަރު މުބާރާތް ވެދާނެހެން. ހިތާ ކުޅިވަރު ފޯރީގަ 2025 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އެއްވެލާ އެންމެން ދީ ސަޕޯޓް، އޮޅުވާލާ އިދިކޮޅު މި ގޯލަށް، ކުރިއަށް ޕާސްދީ ނައްޓުވާ. ކަށިގަނޑުގެ އަޑަށް ކިޔަމަންވަމުން، ރެފްރީގެ ނިންމުމަށް ބޯލަނބާ، 12 ނަންބަރު ކަޓުވާ ހަދާ މޮޅު ހުނަރު ދައްކާ. ޖަހާނީ މާ މޮޅު ގޯލް. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅައިން ކުޅިވަރު މުބާރާތް ވެދާނެހެން. ހިތާ ކުޅިވަރު ފޯރީގަ 2025 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އުޖާލާ. ކުޅިވަރު ފެށި މި ދަނޑު ތެރޭ. މިތާ ފޯރި ނަގާ. ކުޅިވަރު މި ފުޓުބޯޅަ. އުފާ ލިބޭ މި ރޫހުގަ. ކުޅިވަރު ސަޅި ތުޅާ ޔަގީ. އަތްޖަހާ މި ޖޯޝުގަ. ކުޅިވަރު ފެނި މުބާރާތު. ސާބަސް ދޭން ނުތިބެ ހިނގާ. ޗާލެ ޗާލޭ ވާނެ ހިންމިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށޭ ދޭށޭ. ދޭށޭ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު ދޭށޭ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު ދޭށޭ ދޭށޭ. މޮޅު ހުނަރު ކުޅުންތެރިން ހޮވާ ގައުމޭ. ފެނި އުއްމީދު މުބާރާތު ތުޅާ ގައުމޭ. މަޤްޞަދު ހާސިލް ވާނެ ގައުމޭ. ކައުންސިލް މީ ތުޅާދޫ އަމާޒޭ ގައުމޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް މިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހާ ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހާ ދޭށެ ދޭށޭ. އެކުވެރިކަން ދައްކަދެމުން ބަދަހި ގުޅުން ޓީމުތަކުން އެކުވެ އެކީ ވާދަކިޔާ މިއަދު މިދަނޑުގަ. ލާމަސީލު ނަމޫނާ ފެނިގެންދާނެޔޭ. މޮޅު ފެންވަރު ހުނަރުތަކެއް ފެނިގެންދާނެޔޭ. ފޮނި އުއްމީދުން ރަންވަނަ ހޯދަން ފަހު މިނެޓާ ހަމަޔަށް ކަށިން ހިތްވަރުލާނެޔޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް މިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހާ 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 ދޭށެ ދޭށޭ. އަދި ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ގްރޫޕް ސްޓޭޖުގެ ފަހު މެޗުގަ ޓާގެޓް ފުޓްބޯޅަ ޓީމް އަދި އަޝްރަކާ ބައްދަލުކުރާ މެޗުގެ ދެވަނަ ހާފަށް ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ފުރަތަމަ ހާފް ނިމިގެންދީ 4-0ގެ ނަތީޖާއަކުން ޓާގެޓް ފުޓްބޯޅަ ޓީމް ކުރީގަ އޮވެގެން އެކު ދެވަނަ ހާފަށް ނިކުތްއިރު ދެ ބަދަލެއް ސްޓްރައިކަރ ޓީމްގެ ފަރާތުން ފެނިގެންދިޔަ ގޮތުން އަލީ އަޝްފާގް ދަގަނޑޭ ކުޅެން ނުކުމެފަ ވަނީ. މުޚްތާރް ނަސީރު ގޯލް ބަދަލު ޓީމްގެ ގޯލް ކީޕަރުވެސް ބަދަލުކޮށްފަ ވަނީ. ޒިމާމް އަބްދުއްރަހީމް ގޯލުގަ މިހާރު މި ކުޅުން ފަށާނީ ރުޝްދާން. ނާއިލް. އީމާން. ބޯޅަ ހޯދާ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައްޓު މިހާރު. ސައްޓު ނުލިބި އަރިމަތީ ބޯޅަ ބޭރަށް ފޮނުވާލި. ޔެލޯ ސްޓްރައިކާ. މުހައްމަދު ހަސަން ޔެލޯ ނުބައިވެގެން މިދިޔަ އެހެންކަމުން ޓާގެޓް ޓީމަށް ޔެލޯ ލިބިގެންދާނެ. އައިސް ބޯޅަ ސައްޓު ދާއިރާ ބޭރުކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރީ އެތަނުން ހަސަން. ޖެހިފަ ބޯޅަ ބޭރަށް ފޮނުވާލީ ޓާގެޓް ޓީމުގެ. ކޯނަރަކަށް ބޯޅަ ބޭރުވެގެން މިދިޔައީ. ދެވަނަ ހާފްގެ ފުރަތަމަ ކޯނަރ ޓީމުގެ ސައްޓު ކޯނަރ. ސައްޓު ނިއާ ޕޯސްޓް ނަގާދި ބޯޅަ މިފަހަރު ސްޓްރައިކަރ ޓީމްގެ މިޑްފީލްޑަރ ކޯނަރަކަށް ބޯޅަ ބޭރަށް. މިފަހަރު ސައްޓު ނަގާދި ކޯނަރ. ސްޓްރައިކަރ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ކްލިއާ ކޮށްލި. ސައްޓު. ކައިރިން އަރިމަތިން ކުރިއަށް ޖެހިލާ މިފަހަރު ހުރަސްކޮށްދޭން މަސައްކަތް ކުރި ބޯޅަ މުންކިދް ބްލޮކް ކޮށްފައި ކޯނަރަކަށް އަނެއްކާވެސް ބޯޅަ ބޭރަށް މިވަނީ. ފަހަރު ސައްޓު ނަގާދި ބޯޅަ މޯޑު ބޮލުން ކުރިއަށް ފޮނުވާލީ އިސްމާއިލް ދާވޫދު. ފޮނުވާލި ހަމަލާ އަމާޒުވި ބޯޅަ ބޭރަށް. މޯޑު. ދާވި ލައިނު މަތީ، ދާވި. ކައިރި ފާދު ޖެހި މޯޑު މިކަން މޯޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ދަގަނޑޭ ހާފްގެ ތެރެއަށް ޖެހިލާ. ކައިރިން ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަޓާކް މެނޭ. ބޯޅަ ބޭރުކޮށްލާ. މެސީ. ދަގަނޑޭ. މުއްކި. ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރު ސަފާފަށް ދޭން ކުރިއަށް މަސައްކަތް ކުރިނަމަ އޭނަ ނުލިބި ބޯޅަ ދިޔަ ބޯޅަ ކީޕަ ދިފާއު ކުރި. އިޔާޒް، ޓީމްގެ ކެޕްޓަން މޯޑު، ސެންޓަރ ސާކަލް ތެރެއިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ޓީމްގެ އަރިމަތިން ލާމިއުއަށް. ލާމިއު އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ދަގަނޑޭ ދޫކޮށްލީ މިފަހަރު. ޓީމްގެ ކުޅުންތެރިންނަށް ނުލިބި މިދިޔައީ. ރުޝްދާން ކުރިއަށް ދާން ތެރޭގަ އަނެއްކާވެސް މުއްކި ބޯޅަ ހޯދާފަ އަރިމަތިން ބަލާލާފަ. އޭރިއާ ތެރެއަށް މިފަހަރު ނަގާދިން ބޯޅަ މެސީ. އިފާމް ކޮންޓްރޯލް ކޮށްލުމާއެކު މިފަހަރު އޭނަ ކައިރި ދިޔަ ކުޅުންތެރިން ބޯޅަ ބްލޮކް ކުރި. ރާއިދް ބޯޅަޔާ ކުރިއަށް މިއަރަނީ. ފާޓޭ ބޯޅަ ހިފައިގެން މެދުތެރެއިން ކުރިއަށް ޖެހިލާ ފާޓޭ ބޯޅަޔާއެކު ޓީމްގެ އަރިމަތިން ތަހުޝީން. އިސް ތަހުޝީން އޭރިއާ ތެރެއަށް ވަދެފަ މިފަހަރު ސައްޓޯ މިކުޅުނީ. ސައްޓު ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ޖެހިލާ ފޮނުވާލި ހަމަލާ މިފަހަރު ކީޕަ ބޯޅަ ދިފާއު ކުރި. ޓާގެޓް ޓީމަށް ލިބިފައި ކޯނަ ސައްޓު ނަގާދެނީ. ސައްޓު އެތެރެ ނަގާދިން ބޯޅަ މޯޑު ބޮލުން ކުރިއަށް. އަންކޮ. ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ދަގަނޑޭއަށް ނުލިބި މިދިޔައީ. ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ކްލިއާ ކޮށްލި. މުއްކި. ބޯޅަ ފޮނުވާލުމު ތެރޭގަ އޭނަ ކައިރި ދިޔަ ތަހުޝީން ފައުލް ކުރި. ސްޓްރައިކަރ ޓީމު ކުޅުން ފަށައިގެން ޓީމްގެ ކެޕްޓަން މޯޑު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ލާމިއު މެދުނަގާ ކައިރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ޖައްސާލި ބޯޅަ އަންކޮޔަށް. އަންކޮ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާފް މި އަރަނީ. އަފާފް އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ދިއުމާއެކު އިސްމާއިލް ދާއޫދު ބޯޅަ ބްލޮކް ކުރި. އޭރިއާ ތެރެއިން ރުޝްދާން ބޯޅަ ކްލިއާ ކޮށްލާފަ ވަނީ. މެސީ. އިފްހާމް. އަނެއްކާވެސް ދަގަނޑޭ އޭރިއާ ބޭރުން. ކުރިއަށް ދާން ތެރޭގެ ފަހަރު ދަގަނޑޭ ބޯޅަ ގެއްލިގެން މިދިޔައީ. ފާއްޓޭ. ޓީމްގެ އަރިމަތިން ސައްޓުއަށް. މުހައްމަދު ހަސަން ކައިރިން ކުރިއަށް ޖެހިލާ ސައްޓު ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ މުހައްމަދު ހަސަން. ނަމަވެސް އެ ބޯޅަ ދިފާއު ކޮށްފަ ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް އެއްލުން ޓާގެޓް ފުޓްބޯލް ޓީމަށް. ސައްޓު ބޯޅައަށް ކުރިއަށް ދާން މަސައްކަތް ކުރި. ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ދެންމެ ސައްޓު އަތުން ބޯޅަ ބޭރުވި ކަމަށް ރެފްރީ ނިންމާފަ މިވަނީ. އެއްލުން ސްޓްރައިކަރ ޓީމްގެ. މުއްކި ކުރިއަށް ފޮނުވާލި ބޯޅަ ރުޝްދާން. ދަގަނޑޭ ބޯޅައަށް މަސައްކަތް ކުރި. އެތަނުން ރާއިދު ކްލިއާ ކޮށްލި ބޯޅަ މެދުނަގާ ކައިރިން އަންކޮ. މެސީ ސެންޓަރ ސާކަލް ތެރެއިން ބޯޅަ ހޯދާ ޓީމްގެ ފުލްބެކް ލާމިއު ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާފް ބޯޅަ ހޯދަން މަސައްކަތް ކުރި. ނަމަވެސް އަފާފް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ދެންމެ ޓާގެޓް ޓީމްގެ ކެޕްޓަން މުހައްމަދު ރަޝީދު ހަސަންއަށް ފައުލް ކޮށްފަ މިވަނީ. ކޮންމެސް ރެފްރީގެ ނިންމުމަށް އެޕީލް ކުރުމާ ގުޅިގެން ޓީމްގެ ކެޕްޓަން މުހައްމަދު ރަޝީދަށް ރެފްރީ ރީނދޫ ކާޑެއް މި ދައްކަނީ. އިސްމާއިލް ދާއޫދު. ފާއްޓެ ޖައްސާލި ބޯޅަ މިފަހަރު އިޔާޒް ބޯޅަ ހޯދާ ޓީމްގެ ފަހަތުން ކެޕްޓަން މޯޑަށް. މުއްކި. އިޔާޒް. މެސީ. މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ޖެހި ފޮނުވާލި ބޯޅަ އަފާފް މި އަރަނީ. އަފާފް އޭރިއާ ތެރެއިން ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރަން އުޅުމު ތެރޭ ކީޕަރު އަތުގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ސްޓްރައިކަރ ޓީމްގެ ކޯނަރ މެސީ. އެތެރެ ނަގާދިން ބޯޅަ މިފަހަރު ޓީމްގެ ކުޅުންތެރިއަކަށް ނުދީ މިދިޔައީ. ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ތަހުޝީން ކްލިއާ ކޮށްލި ބޯޅަ. މުއްކި. ލާމިއު. އަނެއްކާވެސް މުއްކި. މެސީ މިފަހަރު ބަލާލާ އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ ފާ ޕޯސްޓުން އިފްހާމް ޖައްސާލި. ރުޝްދާން އެ ބޯޅަ ދިފާއުކުރީ. ރުޝްދާންގެ މަސައްކަތް ރަނގަޅު ދެންމެ އޭރިއާ ތެރޭ. އީމާން. ޓީމްގެ މެދުތެރެއަށް މި ކުޅުނީ. ނާއިލް، އިސްމާއިލް ދާއޫދު، ސެންޓަރ ސާކަލް ތެރޭ މޫގެ ކައިރި، ބޯޅަ ހޯލްޑް ކޮށްލާ، މެދުރޮނގާ ކައިރިން އަދިވެސް އިސްމާއިލް މަސައްކަތް މި ކުރަނީ. ނާއިލް އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ސައްޓު. ކުރިއަށް ފާއްޓެއަށް. ފާއްޓެ އޭރިއާ ތެރެއިން އިޔާޒް ކައިރި. މެދުތެރެއަށް ޖެހިލާ އަދިވެސް ފާއްޓެ މިފަހަރު ފޮނުވާލި ހަމަލާ. މި ޕޯސްޓް ފޮނުވާލި ނުރައްކާތެރި ހަމަލާއެއް. ކީޕަރ ވަރަށް ހުޝިޔާރުކަމާއެކު ބޯޅަ ދިފާއުކޮށްފަ ވަނީ. އަފާފް މިފަހަރު ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ބޯޅަ ގެއްލިގެން މިދިޔައީ. މުހައްމަދު ރަޝީދު ކުރިއަށް ޖައްސާ އެ ބޯޅަ ރިކަވާ ކޮށްފަ. އަފާފް މެދުތެރެ. މުއްކި. ކުރިއަށް ހިއްލާލި ބޯޅަ އަންކޮ. ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ އީމާން. ސައްޓު ބޯޅަޔަށް ކުރިއަށް ދާން މަސައްކަތް ކުރި، އޭނަ ގެއްލިގެން ދިޔަ ބޯޅަ ފާއްޓެ ހޯދާ ފާތަށް މަސައްކަތް ދެން ޖައްސާލި ބޯޅަ މިފަހަރު އަންކޮ މިސްވީ. ދަގަނޑޭ ކުރިއަށް ހިއްލާލި ބޯޅަ މިފަހަރު ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުދީ މިދިޔައީ. ކީޕަ ނުކުމެ ބޯޅަ ދިފާއުކުރި. ކީޕަ ބޯޅަ ދިފާއު ކުރުމަށް ރެފްރީ ކުޅުން މެދުކަނޑާލާފަ މިވަނީ ޓާގެޓް ޓީމްގެ ޑިފެންޑަރ ހަސަން ރާއިދަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން ދަނޑުމަތީގަ އޮށޯވެލައިގެން އޮތުމާއެކު. ސްޓްރައިކަރ ޓީމު ބަދަލެއް ގެނެސްފަވަނީ ޓީމްގެ ވިންގް ކުޅެމުން އައި އަބްދުﷲ އަފާފްގެ ބަދަލުގަ މާޒް މުހައްމަދު ކުޅެން ނުކުތީ. ޑްރޮޕް ބޯލަކުން ކުޅުން ފަށައިގެން ޓީމްގެ ރުޝްދާން ކުރިއަށް ފޮނުވާލި ބޯޅަ ސައްޓު މިފަހަރުވެސް މިއަރަނީ. ސައްޓު އަތުން މިފަހަރު މުހައްމަދު ހަސަން ބޯޅަ ހޯދާ ޓީމްގެ އިފްހާމް. މުއްކި. އަންކޮ ދަގަނޑޭ ދޭން ޖައްސާ އެ ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. ދެވަނަ ފަހަރަށް އަންކޮ ބޯޅަ ރިކަވާ ކޮށް ފަހަތަށް. އަންކޮ ތިރިތިރިން މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަގަނޑޭ މިއަރަނީ. ދަގަނޑޭ އޭރިއާ ތެރެއިން ރުޝްދާން ކައިރިން ދެ ކުޅުންތެރިއެއް ކައިރި މަސައްކަތްކޮށްފަ އަދިވެސް ދަގަނޑޭ ކުރިއަށް ދާން ތެރޭގަ މިފަހަރު ފަހަތަށް އައި އީމާން ބޯޅަ ދިފާއު ކުރި. އީމާން. އިސްމާއިލް ދާއޫދު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ތަހުޝީން ކުރިއަށް ޖައްސާލި ނަމަވެސް ކީޕަ ނުކުމެ އޭރިއާ ތެރެއިން ބޯޅަ ދިފާއު ކުރި. ކުޅުން ފަށައިގެން އިސްމާއިލް ދާއޫދު މެދުތެރެއިން މިފަހަރު މާ ދުރުން ފޮނުވާލި ބޯޅަ ގޯލްކީޕަރ ފަސޭހަކަމާއެކު ބޯޅަ ދިފާއުކުރި. ސްކައިސްޓާގެ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ މެދުތެރެއިން އަބްދުﷲ އަރިމައްޗަށް ކުޅެ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ލާމިއު ކުރިއަށް ފޮނުވާލި. އަނެއްކާވެސް ލާމިއު ބޮލުގަ ޖެހިފަ ދިޔަ ބޯޅަ މޯޑު. އިފްހާމް. މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އިފްހާމް. މެސީ. ސެންޓަރ ސާކަލް ތެރެއިން. އަންކޮ. ޓީމްގެ އަރިމައްޗަށް އިފްހާމަށް މިކޯން އިފްހާމް. އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލި އަދިވެސް އިފްހާމް ބޯޅައާއެކު އޭނަ ކައިރިން އިސްމާއިލް ދާއޫދު ބޯޅަ ހޯދި. ސައްޓު. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ބްލޮކްވެގެން މިދިޔަ ސްޓްރައިކާ ކުޅުންތެރިން ބޯޅަ ހޯދާ މުއްކި ފަހަތަށް ޓީމްގެ ކެޕްޓަން މޯޑު. އަންކޮ. ދަގަނޑޭ. މެސީ. ފަހަރުން ކުރިއަށް ހިއްލާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ރާއިދް ބޯޅަ ހޯދާ އިސްމާއިލް ދާއޫދަށް. އީމާން. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ނުލިބި މިދިޔަ. ސްޓްރައިކަރ ޓީމު ކޮންމެސް ވަރަކަށް މި ތެރޭގަ ކުޅެމުން މި އަންނަނީ މިހާރު. މެސީ ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަގަނޑޭ އިބާރާ ކީޕަރު ވަރަށް ބޮޑަށް ކުރި. ކީޕަރުގެ މަސައްކަތް ރަނގަޅު. ނަމަވެސް ދެންމެ ބޯޅަ ދަގަނޑޭ މަސައްކަތް ކުރިއިރު އޭނަ އޮފްސައިޑް މަގާމެއްގަ އޮތުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަނި. އަބްދުﷲ. މެދުތެރެއަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ އިސްމާއިލް ދާއޫދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ތަހުޝީން މި އަރަނީ. ތަހުޝީން އޭރިއާތެރެއަށް ވަދެފަ މިފަހަރު ފޮނުވާލި ހަމަލާ ގޯލް ހުރަސްވެގެން މިދިޔައީ. ރަނގަޅު ފުރުސަތެއް މެޗުގެ އިތުރު ލަނޑެއް ކާމިޔާބު ކުރުމަށް ޓާގެޓް ޓީމަށް ލިބިގެން މިދިޔައީ. ޓީމްގެ ތަހުޝީން ތަންކޮޅެއް ހަނި އޭންގަލްއަކުން ފޮނުވާލި ހަމަލާއެއް ގޯލް ހުރަސްވެގެން މިދިޔައީ. މިއާއެކު ބަދަލެއް މި ގެންނަނީ. ފާއްޓޭ މި ފައިބަނީ. ޓާގެޓް ޓީމްގެ ކުރީގެ މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރި ފާއްޓޭ. އޭނާގެ ބަދަލުގަ ޖޯޒީ ނަމްބަރު 10 ހުސެން ޝަރީފް މުޑާ ކުޅެން މި ނުކުތީ. މުޑާއަކީ ވެސް އޭދަފުއްޓަށް ނިސްބަތްވާ ކުޅުންތެރިއެއް. ތަހުޝީން އިޔާޒް ކައިރިން ކުރިއަށް ދާ މަސައްކަތް ކުރި އެތަނުން ތަހުޝީން އަތުން ބޯޅަ ބޭރަށް ފޮނުވަނީ އެއްލުން ސްޓްރައިކާގެ. މާޒު. ދަގަނޑޭ. މެދުތެރެއިން ބޯޅަ ހިފައިގެން ރާއިދު ކައިރިން ކުރިއަށް ދާ މަސައްކަތް ކުރި އެތަނުން ދަގަނޑޭ ވެއްޓުނީ. ރާއިދު ބޯޅަ ހޯދާ ޓީމްގެ އީމާން. މުޑާ. ރާއިދު. ތަންކޮޅެއް ބޮޑަށް ކުރީގަ މިހާރު ރާއިދު ހަރަކާތްތެރިވަނީ ޓީމްގެ ފަހަތުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިޔާ މެޗުގަ ބޮޑު ބައެއްގަ. މެސީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަގަނޑޭ ވަރަށް ބޮޑަށް ހުސްކޮށް ރުޝްދާން ކައިރިން. އޭރިއާތެރެއަށް ވަދެ ފޮނުވާލި ހަމަލާ މިފަހަރު ރުޝްދާން ބޯޅަ ބްލޮކް ކުރީ. ވަރަށް ރަނގަޅަށް ކަވަރިން އަޅުވައިގެން ހުރީ ރުޝްދާން. ސްޓްރައިކަރ ޓީމްގެ ކޯނާ މެސީ ނަގައިދެނީ. މެސީ ދަގަނޑޭއަށް އޭރިއާތެރެއަށް ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ތަންކޮޅެއް ފަހަތުން އަނެއްކާވެސް މެސީ. މިފަހަރު ނަގައިދިން ބޯޅަ ދަގަނޑޭ ބޮލުން ފޮނުވާލި ކީޕަ ބޯޅަ ދިފާއުކުރީ. ދެވަނަ ފަހަރަށް ހުސްކޮށް ރޮނގުމަތިން ކަހަލަ ގޮތަކަށް ރުޝްދާން ބޯޅަ ކްލިއާ ކޮށްލީ. ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްފަ ދެންމެ ރުޝްދާން ރޮނގުމަތިން ކަހަލަ ގޮތަކަށް ބޯޅަ ކްލިއާ ކޮށްލާފަނީ. ބޯޅަ ދިފާއުކުރަން އުޅުމުގެ ތެރޭގަ ކީޕަރަށް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން މިހާރު އޭރިއާ ތެރޭގަ އޮށޯވެލައިގެން މިއޮތީ. ރަނގަޅު ފުރުސަތެއް މި މެޗުގަ ލަނޑެއް ކާމިޔާބު ކުރަން ސްޓްރައިކަރ ޓީމަށް ދެންމެ ލިބިގެން ދިޔަ. އަދި މެޗު ކުރިއަށްދާއިރު ފާހަގަކޮށްލަން ޖެހޭ، މެޗު ބަލާލުމަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން މި ސަރަހައްދުގަ ތިބިކަން. ދެ ޓީމަށް ނިސްބަތްވާ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން މެޗު ބެލުމަށް ތުޅާދޫ ފުޓްބޯޅަ ދަނޑު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލަން ޖެހޭ. މޯޑު ފަހަތުން މެއިން ކޮންޓްރޯލް ކޮށްލާ މިފަހަރު ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ދަނޑިވަޅުގަ ދެންމެ އޭނަ ކައިރި ދިޔަ ތަހުޝީން ފައުލް ކޮށްފަ މިވަނީ. މުއްކި. އިޔާޒް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މާޒް އެ ބޯޅަ ހޯދަން މަސައްކަތް ކުރި ނަމަވެސް އޭނަ ނުދެވި މެދުނުގަ ކައިރިން އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. މާޒް ބޯޅައާ ކުރިއަށް ދާން މަސައްކަތް ކުރި މިފަހަރު އޭނަ އަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ސައްޓު ގޯސް ހަދާފަ މިވަނީ. ޖެހުން ސްޓްރައިކަރ ޓީމްގެ. މުއްކި. ޓީމްގެ އަރިމަތިން އަންކޮއަށް މި ކޯނެ އަންކޮ. ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މިފަހަރު ދަގަނޑޭއަށް. ދަގަނޑޭ ބަލާލާ ކުރިއަށް ހިއްލާ ބޯޅަ މެސީ މި އަރަނީ. މެސީ އޭރިއާ ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލިއިރު މިފަހަރު އޭނާ ސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިސްމަން ދިދަ ނަގާފަ މިވަނީ. ސައްޓު ހުރަސްކޮށްދިން ބޯޅަ ތަންކޮޅެއް ފަހަތުން މުޑާ. އޭރިއާ ބޭރުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މެދުތެރެއަށް ވަންނަން މަސައްކަތް ކުރަނީ. ކުރިއަށް ދާން ތެރޭގަ މުއްކި ބޯޅަ ހޯދި ނަމަވެސް ދެވަނަ ފަހަރަށް މުޑާ. ކަސް މުއްކި. އިފްހާމް. މެސީ. ސެންޓަރ ސާކަލް ތެރެއިން އަންކޮ ބޯޅައާ ކުރިއަށް މިއަރަނީ. އަރިމައްޗަށް ޖައްސާ ބޯޅަ މާޒް ބޯޅަ މަސައްކަތް މިކުރަނީ. މާޒް މެދުތެރެއަށް ވަންނަން މަސައްކަތް ކުރި ނަމަވެސް އޭގެ ކުރިން ދެންމެ ނާއިލް ޓެކްލް ކޮށްފަ ބޯޅަ ފަހަތަށް ކޯނެ. އަބްދުﷲ ތަންކޮޅެއް ބޮޑަށް ހަމަޖެހިލައިގެން ކުދި ޕާސްތަކެއް ޖަހައިގެން ކުޅެވޭތޯ މަސައްކަތް ކުރަމުން ޓާގެޓް ޓީމު ދެންމެ އިމާން ބޯޅަ ހޯދާ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މޯޑަށް ފައުލް ކޮށްފަ މިވަނީ. ޖެހުމެއް ލިބިގެން މިދިޔަ ސްޓްރައިކަރ ޓީމަށް. ސްޓްރައިކަރ ޓީމަށް ލިބިފައި ޖެހުން މުއްކި ކުރިއަށް ފޮނުވާނީ. ދަގަނޑޭ މެދު ތެރޭގަ ހުއްޓިލާ މިހުރީ. ދަގަނޑޭ. ކާވެސް އަރިމަތި މުއްކިއަށް. މެސީ. ދަގަނޑޭ. ކުރިއަށް ދާން ތެރޭގަ ދެން އޭނާ ފަހަތުން އައި އިމާން ފައުލް ކުރީ. ގާތްގާތުގަ ދެ ފައުލް ފެނިގެން މިދިޔަ އިމާންގެ ފަރާތުން. ސްޓްރައިކަރ ޓީމަށް ލިބިފައި ޖެހުން ކުރިއަށް ފޮނުވާލާ މެސީ އަދި ދަގަނޑޭ ދެ ކުޅުންތެރިން ބޯޅަ ކައިރީގަ. ދަގަނޑޭ ޖެހުން ކުރިއަށް ފޮނުވާލާނެ. ދަގަނޑޭ ފޮނުވާލި ބޯޅަ މި ފަހަރު ޓާގެޓް ޓީމްގެ ކުޅުންތެރި ބޮލުގަ ޖެހިފަ ބޭރަށް މިދިޔަ ކޯނަރެއް. އަންކޮ އޭރިއާތެރެ ފޮނުވާލި ބޯޅަ މިފަހަރު ކީޕަ ބޯޅަ ދިފާއު ކުރި. ކީޕަ ސައްޕަޅާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ލާމިއު. ސެންޓްރަލް ސާކަލް ތެރެއިން ބޯޅަ ހޯދާ މުއްކިއަށް. ޓީމްގެ އަރިމަތިން އަންކޮ. އޭރިއާތެރެ ފޮނުވާލި ބޯޅަ މިފަހަރު ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިޔަކު ނެތް. ކީޕަ ބޯޅަ ދިފާއު ކޮށްފަނީ މިފަހަރުވެސް. ސައްޓު. ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ދެންމެ ބޯޅަ ބޭރުވެފަ މިވަނީ. ޓާގެޓް ޓީމްގެ މެދުތެރެ ކުޅެމުން އަންނަ ޖާޒީ ނަމްބަރު 13 އީމާން އިލްޔާސަށް ކޮންމެސް ވަރެއްގެ އަނިޔާ ވެގެން ދަނޑުމަތީގަ އޮށޯވެލައި މިއޮތީ. އެކަމަކު އޭނަ ފަރުވާ ދިނުމަށް ރެފްރީ އިޝާރާތް ކުރި. އެއާއެކު ބަދަލެއް މިގެނައީ ސްޓްރައިކަރ ޓީމުން. މެދުތެރެ ކުޅެމުން އައި އިފްހާމްގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 9 އަޙްމަދު ތަހުލީމް ކުޅެން މިނުކުތީ. އަންކޮ މެދުރޮނގު ކައިރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ސެންޓަރ ސާކަލް ތެރެއަށް ވަދެފަ ބަލާލާ އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ތަހުލީމް ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ދެންމެ ފައުލް ކޮށްފަ ވަނީ. މުޑާ. އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ޓީމްގެ މެދުތެރެއަށް މިކޯނީ ސައްޓު. އިސްމާއިލް ދާވޫދަށް އޭރިއާ ބޭރުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަނެއްކާވެސް މުޑާއަށް، މުޑާ އޭރިއާ ތެރެއަށް ވަނުމާއެކު މިފަހަރު އޭނަ ބޯޅަ ގެއްލިގެން މިދިޔައީ. ލާމިއު ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. އަދި މާޒް ބޯޅަ ބޭރުކޮށްލާފަނީ ކޯނަރެއް ޓާގެޓް ފުޓްބޯލް ޓީމަށް. ޓާގެޓް ޓީމްގެ ކޯނަރ ސައްޓު މިފަހަރުވެސް ނަގާދެނީ. ސައްޓު އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ ކީޕަ ކުރިއަށް ނުކުމެ ބޯޅަ ދިފާއު ކުރި. މެސީ. މެދުތެރެއިން ބޯޅަ ހިފައިގެން ކައުންޓަރ އެޓޭކެއް ކުރިއަށް މިއަންނަނީ އަދިވެސް މެސީ. ދަގަނޑޭ. ކުރިއަށް ދާން މަސައްކަތް ކުރީ، ދެންވެސް ދަގަނޑޭ އަތުން ބޯޅަ ގެއްލިގެން މިދިޔައީ. ފަހަރު އިސްމާއިލް ދާވޫދު ބޯޅަ ހޯދާ ފަހަތަށް ޖެހެން އުޅުމުގެ ތެރޭގަ އަންކޮ ފައުލް ކޮށްފަ މިވަނީ. ދެ ބަދަލެއް އެބަ ގެނޭ ޓާގެޓް ޓީމުގެ ޖާޒީ ނަމްބަރު 13 އިމާން އިލްޔާސް ވެސް ފައިބާ އަދި ޖާޒީ ނަމްބަރު 77 ޑިފެންޑަރ ހަސަން ރާއިދްގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 4 އިބްރާހިމް ސިނާހް ކުޅެން މި ނުކުންނަނީ. ޓީމުގެ ފަހަތުގަ މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިއެއް ހަސަން ރާއިދަކީ. އޭނާ ބަދަލުގަ ވެސް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް މި ނުކުންނަނީ ސިނާހް. އަދި ދެން މެދުތެރެ ކުޅެމުން އައި އިމާންގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 11 މަމްދޫހް މުހައްމަދު ކުޅެން ނުކުތީ. މެސީ ޖައްސާލި ބޯޅަ މިފަހަރު ކީޕަރ ދިފާއުކޮށްފަ ވަނީ. މުއްކި. ކުރިއަށް ފޮނުވާލި ބޯޅަ މެސީ. އޭރިއާ ތެރެއިން ރުޝްދާން ކައިރިން އަރިމަތިން ކުރިއަށް ޖެހިލާ ހުރަސްކޮށްދޭން ޖައްސާލި ބޯޅަ ދެންމެ ރުޝްދާން ވެއްޓިގަނެފަ ބޯޅަ ބްލޮކް ކުރީ. ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. އަންކޮ ނަގައިދިން ކޯނަރ މިފަހަރު ނިއަ ޕޯސްޓަށް. ކީޕަރ ބޯޅަ ދިފާއު ކުރި. ބޯޅަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ ބޯޅައަށް އެރީ ސްޓްރައިކަރ ޓީމްގެ ޑިފެންޑަރ މޯޑު ފައުލް ކޮށްފަ މިވަނީ. މެޗުގަ މިހާތަނަށް އައިއިރު ޓާގެޓް ޓީމްގެ ކީޕަރ އީމަން މޫސާގެ ފަރާތުން ރަނގަޅު ސޭވްތަކެއް ފެނިގެން ހިނގައްޖެ. ދެންމެ ބޯޅަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ ކޮންމެސް ވަރެއްގެ އަނިޔާ ވެގެން ދަނޑުމަތީގަ ފަރުވާ ދެމުން މިއަންނަނީ. މުޑަ. މުއްކި ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރީ. މިތަނުން ލާމިއު ކްލިއާ ކޮށްލި ބޯޅަ އަންކޮ. މެޗުގެ 81 ވަނަ މިނިޓްގެ ކުޅުން ކުރިއަށް މިދަނީ. ބާކީ 9 މިނިޓްގެ ކުޅުން މެޗުގެ. މުއްކި. މެސީ. ގައިސް މުއްކިއަށް މި ކޯނި. ޓީމްގެ މެދުތެރެއިން އަންކޮ. މޯޑު ފަހަތުން މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ މެސީ މެއިން ކޮންޓްރޯލް ކޮށްލާ. މެދުތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަގަނޑޭ. އޭރިއާ ބޭރުން އަރިމައްޗަށް ޖައްސާލި ބޯޅަ މިފަހަރު ރަނގަޅަށް ރީޑް ކޮށްގެން ހުރި ރުޝްދާން ކުރިއަށް އައިސް ބޯޅަ ކޯނަރަކަށް ބޭރުކޮށްލާފަ މިވަނީ. އެރޭތެރެ މިފަހަރު ނަގައިދިން ކޯނަރ. ދެންމެ މުހައްމަދު ހަސަން ބޯޅަ ފޮނުވާލި އެރޭތެރެ ވެއްޓިފައި މާޒް ބޮލުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން. ސީނާ. ކުރިއަށް ޖައްސާ ބޯޅަ ސައްޓު. އަރިމަތިން ސައްޓު ބޯޅައާ ކުރިއަށް މި ކައިރީގަ މުހައްމަދު ހަސަން އެބަހުރި. މެދުތެރެއަށް ޖެހިލާ ސައްޓު ބަލާލާ އަނެއްކާ ސީނާޔަށް. ސައްޓު ބީޓުކޮށްލާ އޭރިއާތެރެއަށް ވަދެފަ މިފަހަރު ހުރަސް ކޮށްދޭން ޖައްސާ ބޯޅަ އޭނަ ކުރިމަތީގަ ހުރި އިޔާޒް ގައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ސައްޓު. ކުރިއަށް ދާ ތެރޭގަ ގެއްލިގެން ދިޔަ ބޯޅަ އަނެއްކާވެސް ރިކަވަރ ކޮށްފަ އަރިމަތި މޫޑާ. މޫޑާ އަތުން މިފަހަރު ބޯޅަ ބޭރުވެފައިވަނީ ގޯލް ކުރިމަތިން ޖެހުމެއް. ކާސް. ޓާގެޓް ޓީމްގެ ކުޅުންތެރިންނަށް ބޯޅަ ލިބިގެންދޭ. މުޑާ ފޮނުވާލި ހަމަލާ މިފަހަރު ގޯލްގެ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. އޭރިއާ ބޭރުން ވަރަށް ބަލާލާ ފޮނުވާލި ބޯޅައެއް. ފާ ޕޯސްޓު ފޮނުވާލި ގޯލްގެ ދަނޑި ކައިރިން އެ ބޯޅަ ބޭރަށް މިދިޔައީ. އަންކޮ. ދަގަނޑޭ. މެދުތެރެއިން ދެ ކުޅުންތެރިން ދެންމެ ދަގަނޑޭ ކައިރި މަސައްކަތް ކުރި. ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ އިސްމާއިލް ދާވޫދް. ސީނާ. އަރިމަތިން ސައްޓު. ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ޖައްސާ ބޯޅަ ތަހުޝީން ބޯޅަ ކުރިއަށް މި އަންނަނީ އޭނަ ކައިރީގަ އިޔާޒް. ބީޓްކޮށްލާ ކުރިއަށް ދާ މަސައްކަތް ކުރި ތަނުން އިޔާޒް ބޯޅަ ހޯދާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާ ސީނާ. ސައްޓު ދެން ޖައްސާ ބޯޅަ ތަންކޮޅެއް މަތިން ފޮނުވާލެވުނީ އޭނަ ނުލިބި އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. މެސީ. ބޯޅަ ހިފައިގެން މެދުތެރެއިން ކުރިއަށް ޖެހިލާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ރީތި ބޯޅައެއް އަންކޮ، އަންކޮ އޭރިއާތެރެއިން މާޒް ކުރި ނާއިލް ބޯޅަ ބޭރުކޮށްލީ ވަރަށް ރަނގަޅަށް ރީޑްކޮށް ފަހަތަށް އައިސް ނާއިލް ބޯޅަ ބޭރުކޮށްލާފަ ވަނީ. މުކި. ކަސް މެސީއަށް. އޭރިއާ ބޭރު މުކި. ބަލާ މިފަހަރު ފާ ޕޯސްޓަށް ނަގައިދޭ މަސައްކަތް ކުރި ބޯޅަ ނާއިލް ބޮލުން ކުރިއަށް ފޮނުވާލީ. ސައްޓު ކައުންޓާ އެޓޭކްގަ ކުރިއަށް އެރޭތޯ މަސައްކަތް ކުރަނީ. ސައްޓު. އަދިވެސް ސައްޓު. މުޑާޔަށް ދޭން ޖައްސާލި ބޯޅަ އެންމެ ރަނގަޅަށް ނުކުޅެވި މިދިޔައީ. މުކި ބޯޅަ ހޯދާ ފަހަތުން ކީޕަރަށް. ތަހުލީމް. އިސްމާއިލް ދާވޫދް. ޓީމްގެ މެދުތެރެއަށް މި ކޯނި ސީނާ. މުޑާ ބޯޅަ ހިފައިގެން މެދުތެރެއަށް ޖެހިލާ މިފަހަރު އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ރީތި ބޯޅައެއް ސައްޓުއަށް. ހަމަ ސައްޓު ބޯޅަ މަސައްކަތް ކުރިއިރު މިފަހަރު އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަ މިވަނީ. އަންކޮ ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަގަނޑޭ މަސައްކަތް ކައިރީގަ ރުޝްދާން. ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ދެންމެ ފަހަތުން އައި ރުޝްދާން ފައުލް ކޮށްފަ މިވަނީ ޖެހުމެއް ލިބިގެން މިދިޔައީ ސްޓްރައިކާ ޓީމަށް. ސްޓްރައިކަރ ޓީމްގެ ޖެހުން ކުރިއަށް ފޮނުވާލަން، ބޯޅަ ކައިރީގަ ދަގަނޑޭ މިހުރީ. ދަގަނޑޭ ފޮނުވާލި ބޯޅަ މިފަހަރު މޯޑު ބޯޅަ މަސައްކަތް ކުރި އެތަނުން ކީޕަރ ބޯޅަ ޕަންޗުކޮށްފަ ބޭރުކޮށްލީ، ކޯނަރެއް. ރުޝްދާނަށް ކަމަށް ބޮޑަށް ބެލެވެނީ ދެންމެ ރީނދޫ ކާޑެއް ދައްކާފަ. ފަހަރު ދަގަނޑޭ ނަގައިދިން ކޯނަރ. ފާ ޕޯސްޓުން ތަހުލީމް ކުރިއަށް ޖައްސާ ބޯޅަ ބްލޮކްވެގެން މިދިޔައީ. ސީނާ. ބޯޅަ ހިފައިގެން މެދުތެރެއިން ކުރިއަށް ޖައްސާ، އަދި ސީނާ ކުރިއަށް ޖައްސާ ބޯޅަ މި ފަހަރު ބްލޮކްވެގެން ދިޔައީ. ލާމިއު ބޯޅަ ހޯދި. މެސީ. އަރިމަތިން ކުރިއަށް ޖެހިލާ ހުރަސްކޮށްދޭން ޖައްސާ ބޯޅަ މި ފަހަރު ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ބްލޮކް ކުރި. އިސްމާއިލް ދާވޫދް، ސީނާ، އަބްދުﷲ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު މުހައްމަދު ހަސަން ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ޓާގެޓް ޓީމްގެ ކުޅުންތެރިންނަށް ލިބިގެން މިދިޔައީ. ތަހުޝީން ބޯޅަޔާ ކުރިއަށް މިއަރަނީ. ޔާސް ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ އޭރިއާ ތެރެއިން މި ފަހަރު ފޮނުވާލި ހަމަލާ މި ފަހަރު ގޯލް ހުރަސްވެގެން މިދިޔައީ. މެޗުގަ ހެޓްރިކް ފުރިހަމަ ކުރަން ރަނގަޅު ފުރުސަތެއް. އޭރިއާ ތެރެއިން ތަންކޮޅެއް ހަނި އޭންގަލެއް އިނީ ނަމަވެސް ފޮނުވާލި ހަމަލާ ގޯލާ ހުރަސްވެގެން މިދިޔައީ. މިއާއެކު ޓާގެޓް ޓީމުން ބަދަލެއް މިގެންނަނީ، ދެ ބަދަލެއް. ތަހުޝީންގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 2 އަދި މޯނިސް ކުޅެން މިނުކުތީ. އަދި މެދުތެރެ ކުޅެމުން އައި އިސްމާއިލް ދާވޫދްގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 17 އިފާޒް އަލީ ރިޒާ ކުޅެން ނުކުތީ. 90 މިނެޓްގެ ކުޅުން ހަމަވެ އިތުރު ވަގުތުގެ ގޮތުގަ 7 މިނެޓްގެ ކުޅުން ރެފްރީ ދައްކާފަނީ. 4-0ގެ ނަތީޖާއަކުން ޓާގެޓް ފުޓްބޯޅަ ޓީމް ކުރީގަ. ސައްޓު އޭރިއާ ތެރެއިން ޖާގައެއް ހޯދާ ފޮނުވާލި ހަމަލާ މި ފަހަރު ކީޕަރ ދިފާއުކުރި. ކީޕަރުގެ ރަނގަޅު ސޭވެއް. މެޗުގަ ޓާގެޓް ޓީމުން ކާމިޔާބުކުރި ހަތަރު ލަނޑު ފުރަތަމަ ހާފްގަ ކާމިޔާބުކޮށްފަނީ. ދެވަނަ ހާފްގަ ޓީމުގެ ފަރާތުން ލަނޑެއް ފެނިގެން ގޮސްފައެއް ނުވޭ. ސައްޓު ދެންމެ ލިބިގެން ދިޔަ ފުރުސަތު އޭރިއާ ތެރެއިން މެދުތެރެއަށް ޖެހިލާ ވަރަށް ބަލާލާ ފޮނުވާލި، ކީޕަރުގެ ވަރަށް ރަނގަޅު ސޭވެއް ދެންމެ. މުޑާ މިފަހަރު އޭރިއާ ނަގައިދިން ބޯޅަ މުހައްމަދު ހަސަން ބޮލުން ކުރިއަށް ފޮނުވާލި. މާޒް، އަންކޮ، މެދުތެރެއިން ދަގަނޑޭ، ސެންޓަ ސާކަލް ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މިފަހަރު އަރިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ރަޝީދު ބޯޅަ ބޭރުކޮށްލި. ސީނާ. ކުރިއަށް ފޮނުވާލި ބޯޅަ. މޯނިސް މި އަރަނީ، އެ ކުރިން ޔާސް ބޯޅަ ހޯދާ ކީޕަރަށް. މާޒް. ސެންޓަ ސާކަލް ތެރެއިން ބޯޅަ ހޯދާ ތަންކޮޅެއް ފަހަތުން މުހައްމަދު ހަސަން. ދަގަނޑޭ. މޯޑު. ތިރިތިރިން އޭރިއާ ތެރެއަށް ހުރަސްކޮށްދިން ބޯޅަ މި ފަހަރު ރުޝްދާން އެ ބޯޅަ ކްލިއާ ކޮށްލި. ދަގަނޑޭ. މެސީ މެދުތެރެއިން ކުރިއަށް ހިލާ ބޯޅަ މާޒް މިއަރަނީ އޭރިއާ ތެރެ، މާޒް ފޮނުވާލި ހަމަލާ މިފަހަރު ގޯލާ އަމާޒު ނުވެ ބޭރަށް މިދިޔަ. ރަނގަޅު ފުރުސަތެއް މެޗުގަ ލަނޑެއް ކާމިޔާބު ކުރަން ދެންމެ މާޒަށް ލިބިގެން ދިޔަ. އޭނަ ފޮނުވާލި ހަމަލާ ގޯލާ އަމާޒު ނުވެ މިދިޔައީ. މެސީގެ ވަރަށް ރީތި ބޯޅައެއް ދެންމެ އޭރިއާ ތެރެއަށް. މޯޑު. ތަހްލީމް އެއްފަހަރު ކުރިއަށް ޖައްސާ ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. ކްރެސް އޭރިއާ ތެރެއިން ރުޝްދާން ކްލިއާ ކޮށްލި ބޯޅަ ތަހުލީމް ގައިގަ ޖެހިފަ ބޯޅައެއް ދެ ކުޅުންތެރިޔަކު މަސައްކަތް ކުރި އެތަނުން މާޒް ގައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. ދަގަނޑޭ އޭރިއާ ބޭރަށް މިފަހަރު ފޮނުވާލި ހަމަލާ ބްލޮކް ވެގެން މިދިޔައީ. ރުޝްދާން މިފަހަރު އޭރިއާ ތެރެއިން ފަހަތަށް އައިސް ބޯޅަ ބޭރުކޮށްލާފަނީ. ސްޓްރައިކަރ ޓީމަށް ލިބިފައި ޖެހުން. ދަގަނޑޭ ކުރިއަށް ފޮނުވާނެ. ދަގަނޑޭ އޭރިއާ ތެރެ ފޮނުވާލި ބޯޅަ މިފަހަރު ސައްޓު ބޮލުގަ ޖެހި ފަހަތަށް ދިޔަ ބޯޅަ ޓީމްގެ ކެޕްޓަން މުހައްމަދު ރަޝީދު އެ ބޯޅަ ކްލިއާ ކޮށްލި. ކްރެސް މެސީ. ފާ ޕޯސްޓަށް ނަގާދޭ މަސައްކަތް ކުރި ބޯޅަ ދަގަނޑޭ. ބޯޅައިން އެރިއިރު އޭނަ އޮފްސައިޑް މަގާމެއްގެ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަ މިވަނީ. ސިނާ އަތުން މިފަހަރު މޯޑު ބޯޅަ ހޯދާ ކުރިއަށް މިއަރަނީ ނަމަވެސް ފޮނުވާލި ބޯޅަ ކީޕަރ ދިފާއު ކުރި. ކޭއައިއެސް ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ފައުލް ކޮށްފަ މިވަނީ ޓީމްގެ މޫނިސް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އަޔާޒަށް ފައުލް ކުރި. މެސީ. މެއިން ކޮންޓްރޯލް ކޮށްލުމާއެކު ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ނާއިލް، ސީނާ، އަބްދުﷲ. އަތުން މިފަހަރު މެސީ ބޯޅަ މި ހޯދީ. މާޒް. އަންކޮ. އަންކޮ އަތުން މިފަހަރު ބޯޅަ ރިކަވާ ކޮށްފަ ޓާގެޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅައާ ކުރިއަށް މިއަރަނީ. މުޑާއި ދެން ފޮނުވާލި ބޯޅަ ތަންކޮޅެއް ދުރަށް ޖައްސާލެވުނީ އޭނަ ނުލިބި ދިޔަ ބޯޅަ ލާމިހު ފަހަތުން. މެސީ. އޭރިއާ ތެރެ ފޮނުވާލި ބޯޅަ ދަގަނޑޭ. ފަހަރު ފޮނުވާލި ހަމަލާ މިފަހަރު ބޭރު ދާގަނޑަށް އަމާޒުވެގެން މިދިޔައީ. ދަގަނޑޭ ރަނގަޅު ފުރުސަތެއް ދެންމެ. އަންކޮ މިފަހަރު ބޯޅަ ހޯދުމާއެކު ސިނާ ފައުލް ކޮށްފަ މިވަނީ. ރަނގަޅު ހިސާބަކުން ޖެހުމެއް ލިބިގެން މިދިޔައީ ސްޓްރައިކަރ ޓީމަށް. ކުޅުން ފެށި ނަމަވެސް ރެފްރީ އަންކޮ ދަނޑުމަތީގަ އިށީނދެ އިނުމާއެކު މަޑު ޖެހިލަން އަންގާފަ މިވަނީ. ސްޓްރައިކާގެ ޖެހުން ކުރިއަށް ފޮނުވާލަ މެސީ އަދި ދަގަނޑޭ ދެކުޅުންތެރިން ބޯޅަ ކައިރީގަ. މެސީ ޖެހުން ކުރިއަށް ފޮނުވާލި، ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރެއިން ބޯޅަ ބްލޮކް ވެގެން މިދީ. މުއްކި. އޭރިއާ ތެރެ ނަގާދިން ބޯޅަ މޯޑް ބޮލުން ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލް އަމާޒުނުވެ ބޯޅަ ބޭރަށް މިދީ. މިއާއެކު މެޗުގެ ކުޅުން ނިމިގެން މިދީ 4-0ގެ ނަތީޖާއަކުން ޓާގެޓް ފުޓްބޯލް ޓީމް މެޗް ކާމިޔާބުކޮށްގެން އެއާއެކު ގްރޫޕް ބީގެ އެއްވަނަ ޓީމްގެ ގޮތުގަ ސެމީއަށް ޓާގެޓް ފުޓްބޯލް ޓީމް ދަތުރުކޮށްފަ މިވަނީ. ސްޓްރައިކާ މުބާރާތާ އަލްވަދާއު ކިޔަން މިޖެހެނީ ކުޅުނު ދެ މެޗުން ވެސް ބަލިވުމާއެކު. މިހާރު މިއޮތް ގޮތުން ސެމީގަ ބައްދަލު ކުރާނީ ގްރޫޕް އޭގެ އެއްވަނަ ޓީމް ކްލަބް ތޮޅިހެލި އަދި ގްރޫޕް ބީގެ ދެވަނަ ޓީމް އެފްސީ ބިއްލޫރި އަދި ސެމީގެ ދެވަނަ މެޗުގަ ގްރޫޕް ބީގެ އެއްވަނަ ޓީމް ޓާގެޓް ފުޓްބޯލް ޓީމް އަދި ގްރޫޕް އޭގެ ދެވަނަ ޓީމް ދެކުނު ކަންމަތި. މިއާއެކު މިއަދުގެ މެޗާއި ގްރޫޕް ސްޓޭޖްގެ މެޗްތައް ނިމިގެން މިދީ. މެޗްގެ ލައިވް ކަވަރޭޖްގެ ކޮމެންޓްރީ ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.